來發袂贏人，OK，來啊，來。係啊係啊，各位聽眾，你咱都對來收聽變了福建，鬼毋是新的話題，一隻吧，這個禮拜咧，我咪講話題是咧，我咪頂到頂頂到頂過節錄音是話講狗嘛，所以這個節咧，我咪講貓，來咱介紹一下看，來來老咱的啊嘉賓阿達歡迎，閣有閣有咱的。這個微微娃娃的貓，你看就美嘛個，喲，較媠呢，cute，較媠呢。了閣有咱的啊啊德國阿 boy 歡迎，Hello，大家好。閣有校長阿龍歡迎，Hello，閣有豆哥歡迎，大家好。啊，白清無佇，白清毋知走去佗落啊，伊無開 camera，毋知有佇無佇。啊，若是有佇，個倒轉來共講。OK，這個禮拜咧，我欲講的話題，真係個 Clubhouse Clubhouse 有有貓的，我知是毛毛菇有過貓咯。啊，閣仲袂使講，特別特別袂使講無貓吼。啊，男仔啦，喵，了喵。了個轉過下邊啊，閣有哈，閣有這個這個阿阿蕉阿蕉，容易發言，阿阿蕉閣有，所以所以咱來講貓的話題，這個禮拜，問講彼個大隻貓我激心啊，OK？嗯，哎喲，定是講大隻狗，聽聽個心碎呢。哎呀，當然是幾人，咱是五啦。sorry 啊，sorry，要緊啊，特別這是事實啦，咱講啦，歡喜毋講，無歡喜毋講嘛，啊，是講聽，哎喲，個激神呢。Then OK，啊，我我我有大隻貓的故事。哎喲媽！來啦，講阮家己飼的貓先啦，講阮家己飼。那那家己飼的貓啦，那家己飼貓啦，講啦，莫講別人的，講彼種無關係的貓啦。 Come come come！Oh my god！來，予咱看，繼續來啊！啊啊，是是是。伊阿仔。伊個穿啊學衫，等下個了伊毛個了掉了。 No, baby doll. Hi, baby doll. Good, good, baby doll. Look. 哦，細樣細樣細樣，伊就伊把你我的翁帶落來幫助。So look, hi baby, you want to get down 啊？No, good boy. Okay, okay, okay. You want to get down? Okay, okay, okay. Okay, okay. 是我衫摸個了，但你講 Good boy. 你個穿學。 We're talking about cats right now. Oh. Okay, he wants to go. Okay, let him go. Okay. Okay，別走啦。哇，我貓過來者，我共你講啦。啊，我煩惱個半死，早2禮拜前吼，伊破病才食力，去落滾出伊一禮拜未食，直直嘔，直直流屎了。哦。了，我有影想講是無啥物啊，because 本是留喺伊六伊6月生日嘛吼，伊六月生日到20歲啊。哇！所以老了，伊就真老了，伊老公講，人 try the best 看看，欲予伊 the quality of life 啦，予伊較好嘅 quality of life，但是講莫予伊食袂當來講，咱物硬莫硬硬食胃枵，袂伊疼著按款。所以嗯，所以帶去伊個 vet，伊一擺禮拜都無咩好事，我知，你知我講聽，咱共彼个貓啊。貓是變啊重啦，咱厝內的彼個禽獸啊物件啦。但是講你共伊食熟的吼，你知講伊成個無好勢，啥物你會知咋？所以 somehow 我 feel 到一禮拜時，我就講，我感覺就講，伊成個無物愛食，食伊食食較伊有少食，特別我看伊食伊會焦的 food 伊無物食濟，所以我感覺到伊 maybe 是無物好勢呢。我就感覺到，了慢慢過日，了我閣看伊成個啊。啊！我看到伊放屎，我逐擺 check 著，because 當今老啊吼，我就欲帶人去，我就帶，毋是帶人，帶伊去放屎放尿，make sure 講成日淡仔 Bruce 講 every 伊逐逐4點鐘6點鐘，我就帶伊去只晚去，啊無伊佇佇樓頂我有下一個 mat 啦，in case 伊當時漏尿吼，伊袂落袂赴落到去樓跤，就佇樓頂去放，control 啊，所以我就。我都看到醫生啊啊，幫西就冇暖暖，所以我 observe observe 咧，拜二時就去到無咩買食，完全買食。哎喲，生叫叫去啊，去生個伊啊，然後特別好個在，伊第二道我就對去 vet 的時，就對對個個好就對咯。哎喲，我該該煩惱，該煩惱，我心該無清就。Anyway，所以當今 doctor 是講是啥物事咧？伊講的是啊 colitis 啊，colitis 是講伊會腸仔道發紅啊。哦，啊，然後伊捌著一刀，我毋知是啥物啥物事。頂到著的是，腹肚本是無好勢。我拄好對我爸過身時，我對馬來西亞11月時，Bruce 共我講 Thanksgiving 時，伊本無好勢腹肚。了啊，11月時，伊是食 antibiotic 啊，都 OK 好就對啊。一刀食 antibiotic 啊，閣袂喎，閣直直流。了嗯，我就帶隔日一個帶轉去看咯。了伊講 try 係係 steroid 拍 steroid 予伊看會 help 無咯。啊拍 steroid 予伊有影就食較好去咯。Anyway，so 唉講到我貓我寶貝貓，我寶貝貓，阿仔攏甲了甲了攏阮捌的嘛阿仔。唉，計計下面啊。Anyway，so 好個仔好個仔當然好多點講貓貓的故事。哦，我想到我記性。欸，我共你講啊，我媽講啊，這是阿仔是誠好命的，因為啊，我誠成意，咱咱按呢按呢西人按呢20年啊嘛吼，你就就是成意嘛，你無插伊啊，啥物物件，伊愛做啥物物件，我冇予伊做的咋。伊成日成日講，伊欲食物件當今啊，伊老的無，頂到食夠食，頂到食又老實話呢，當我老我冇問咧，就直接話沒有得呢，了伊老的吼，所以我點點伊無物愛食，無成個頂到按呢貪食，所以我就直直 encourage 食，所以直直欲飼食。我上擺啊，我飼當今第第好名的啥物，伊一種的罐頭，伊誠 picky 有個罐頭，伊食愛愛咬的。一種的罐頭伊會食，伊是較食的。我開罐頭的吼，我飼伊食，特別伊是長期的，一塊一塊的。伊用伊一粒一粒伊莫薄的啊，所以我特別舉彼個 blender 加個係伊成個 milkshake 按呢結結，了我 cut 予伊一個碗位，然後我伊哦 kitchen 的時，到 kitchen 的時，伊頂到到 kitchen 嚟食嘛，這隻東西賣往是立立攞攞出來走啊！我就記得我規堆規間厝呢，可以去食，慢慢飼飼食，走去眠床當見乜物超寬走去眠床跤，我昨暝到佇眠床跤來春我飼我這個眠床跤去飼食。哎呀，我講想講，哎呀，你這按呢老啊吼，你嘛是無閒嘛是無閒，哎呀，你無閒幾幾幾幾年好哦。你問你會未講按呢久數，我就頭無，我就性格伊伊伊食性格歹個了啊，不要緊。這是我感覺到這是應該。我共 Bruce 講，It's okay, he deserves it. Let's pamper him。嗯，仲我做你貓。無你腹肚激死物無佇的時候啊，你愛正伊阮袂。所以我抱我當去到倒落，我抱我我逐逐6點鐘，我12點啊，6點12點我抱伊，逐擺當時十二點下晝12點半，我翁就抱伊落來，帶去砧板咯。下日去砧板位下咧幫助了我帶去樓頂，按呢款咯。這是我，了我的貓有 insurance 嘛？有 medical insurance 你知哦？我知我知，有買保險。你捌共我講嘅。我捌共你講，我捌其實共你講。講人人有一道是你轉來時，我去你厝食點心的啊。啊啊！對對對，我七八月時講講講我人無好勢時，了你來揣我嚇，我莫咱莫出去啊是，OK 對對對對對對，有影有 insurance 咯。了我就是真正真正真正嚇貓本有 insurance 啊？Because 我佇想啦，我佇想講，因為我人是呢，伊規規本好，你本是照做的嘛，我無想講，哎呀。做啥物 procedure 啦，莫做的，可無，我照做啊，所以你嘛是買 insurance，我每年 premium 就誠懸的。你我見你用 insurance 幾鐳啊？一年？那3000幾啊，3000幾。哇！不對我是達啦，because 就頂日去看 check up 伊個，近來伊破病是對你千幾塊啊。去 check 是，了我覺得伊一年一年兩道呢，一年兩道伊 senior exam 咧，四年兩道係你本是一個400塊到800塊呢驗。但你邊嘅 vet 嘅 consultation 誠貴嘅，毋是啊？consultation，誒，是 consultation OK。balloon 呢？ balloon 是唔知，唔知住住，這個啦，一做呢啦，意大利某某啊，這個啊啊，會有啊？會咩？我就唔知。啊，我們出來，欸欸欸，我喂，欸，這個是啥物？按怎黃絲白黃絲白？這是啥物來？啊，有有啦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 ，兩塊你咪說會啊，我呢？你有 delay 淡薄。欸，白喎，這白喎。這啥物啊？confetti 啥物？confetti 啥呢？欸，個別啊！兩塊。 Double V。按呢咧，個卜。啊！做咩做個你老人 A 咧？你無 turn on 嚇？你 reaction，你 iOS 嘅 reaction 無 turn on 啊？你使看咩？你使看咩？無 professional 是講講 professional，可能可以講可以講起來，你出來，你講嚇，we have two people to fire，你講講一出來。We have two，啊這啊這個未啊話當，we need to fire two people，okay？Two people we have to fire，欸別話。別話。按呢按呢喂，按呢是毋知咩啊？這內內手仔是啥物啊？我未記啥物。 Double 手仔是煙花。啊，放煙花，放煙花，我係未曉，我係未曉。OK，anyway，咱講到講到對貓的啊，按呢看啊，轉我貓貓真係 stress 的嗬。嚇，看款看款。真的用的我我兩隻哈，我有一隻兩隻本真正無相彼度樣的 character，我兩隻，一隻吼，伊伊蝦米根本 stress 咯，伊無熟啦，又驚啦，雞母啦，物個了。我我較大漢彼隻啦，伊雞母了，人幫伊就無咪熟，你看啊，看咧無咪人。有咧較有咧較有看看伊 character 因為 character 咯，你你知講咱咱，其實 especially 若是你捌飼過 more than 一隻，飼過一隻貓，你會知講養的養的款真正無相的，逐隻貓。對，真大分別的啊！我阿仔呢，阿仔呢就是成個狗按呢款的貓，伊成個你我阿仔你叫伊，仔仔寶寶你叫伊，然後伊會來，走走走走走來走。你有陣貓無的，有陣貓插入去死的呢，家己一個。啊，對，我我大漢彼隻就是可能頭去死彼種咯，了我細把路較新的這隻都有。你無相，actually 無相整，又無相款的，也也也旁沙。對。為我講十八人的貓咧，十八人貓每次看你，你看伊 genetically 有含上第換蝦米整。對，我我的貓是愛看心情本的哦。Sometimes 啊，你叫伊來若是吼，哈，伊就伊就成個狗啊，你看走來的。然後你有當時你吼，你叫伊叫叫叫了吼，伊就是苦掉彼個，莫插彼邊愛插，哈，伊莫插你的。嗯，好啦。那特別吼，伊伊成個一聽到滴滴滴的聲，啊，伊就會 trigger 著伊了。食是毋是欲食是？無啊，我我滴滴滴我無。伊 high pitch 啊，啲伊伊 high pitch。來來來嚇，啊！一聽到按呢款的聲咧，伊就過來了無？嗯，frequency frequency，南西你你按怎啊？你頭你你頭一隻貓是幾時？飼著頭一隻貓？頭一個貓佇 MCO 的時咯，伊走來因為我飼伊伊媽，因為我帶飼伊媽食嘛，伊媽帶來咯，啊。了帶來了就是按呢講，我的狗就是蝦米啊嘛，我的狗死啊嘛，早半年前按呢款啦。了我的囝接落來貓的。哦。啊，伊講啊，了我共伊講，特別當狗無佇生活共飼貓啦，莫狗共貓排排飼。啊，了有影我的狗就是十六歲，十六歲我狗本十六年啊，就較死嘛。啊，半年內面這隻貓來咯，了算是啊，本是一個緣啦。啊，咁我的囝本是愛貓嘛，所以嘛。你是毋是這走來你後尾來的？伊就我後尾來咯，伊嘛兜來走走來後尾來共討食的嘛。了彼隻伊是對啊，對馬來對伊的對馬來嘛。了我的囝看著，我的孫仔看著，哎喲貓啊貓囝啊，了啊變細隻趣味啊，就去共趁去去死呢轉來啊。去共趁去轉來。了我頂年就叫我頂年咧，我早早有時候共我直共我朋友講，我揣隻烏貓。我講我揣隻烏貓，了直直揣無咯，就看著路邊無影烏貓，才共我揣阮的哦。我路邊揣嘛。了你講彼隻行過一個食飯，我逐兜有變共食飯的所在啦，一個店啊，可能一排店你看，啊看著一隻貓烏貓哦，我朋友講啊，你你若烏貓烏貓，我看看，我講嗯，彼時我已經我已經是無咪心愛了的。我無咪心愛第二隻，我本來是愛。無咪無咪嚇喙骨無咪想去了，我講不要緊，我去食飯。是倒轉來伊閣有佇，我較舉伊。我肯講啊咯，你 OK？我倒轉來吼看伊無佇哦，無佇啊吼，不要緊，我講去頭前邊，行先來踮咧邊。俾了朋友，我朋友閣雜無甘願了就，我朋友出來講，我閣去揣，我閣倒轉去揣啊喏，伊無甘願咯。你 OK 咯，倒轉去揣咯。我講不要倒轉揣，是倒轉去揣有 OK 我舉。一倒轉去揣嘛，咱知吼，伊是彼个車，因為北京車個了嘛，咁可能是困車底咯。了有影予我揣你按呢壓落去看著？我壓落去，第二、第三頂好壓落去，有影困車底。了我舉這隻烏色的對了咯，舉了拍站物個了啊，這隻咧就真難黏人。哦，少少有的人較刁人的，有的隻 independent 的。啊，伊早刁，伊真正啥物，伊早黏啥目路吼，有趁時我做 clubhouse 啊，先房啊物，先房房啊，伊就是坐佇我 lap 水，我成佮阿仔相像哦。哈，好啦好啦。坐佇 lap 水黏你，伊有時間的，下晡伊無物睬你的，下晡伊睏的，暗暝就來哦。了特別我的大漢彼隻貓咧，伊就無物 suka 伊咯。我袂使講食錯啦，伊伊毋知應該是無食錯啦。無啊，用 territorial 啦，用成啊，伊你地你成啊，你按大嘅樣嘅區啊，你是咯，好像一新殺一新的樣，特別有 conflict 淡薄樣嘅 territory。啊，兩隻就早起拍甲暗暝咯，別你我厝。拍直直跑，拍甲你毛了飛起個了來個。 Oh my god！彼个細隻烏貓咧，就是逐逐日招伊伊，細隻烏貓細隻嘛，啊，伊別你智慧無夠，因為就是招伊伊咯。咧這隻，這隻是彼个貓，啥物貓就彼種，咧有一份一份的，啥物中國的啥物狸花貓啊？伊成啊，伊成啊，像老虎斑的吼，老虎斑彼種的哈，特別是金色嘅金色嘅燈，伊毋是金，伊毋是金，伊是灰灰青彼種。哦，OK OK。啊，彼種的啦，然後伊就無 suka 伊，伊規日做伊咧，伊就拔伊賣伊，給走伊賣。哈，你見學識規日招伊招伊，伊我知學識的是好心啦，叫伊你教下伊啊，我叫我直直拍哦。哈，𨑨迌𨑨迌咧，伊毋愛。你我這隻就 stress 我看著大大隻這隻哦，伊散去咯，白魯。我本毋知按怎做，散去。頂到的時陣使啊，我共你講。你會 try 看會成個佮你會，我人聽到你話知我知我個另外一隻貓叫做啊 Dash 嘛，我毋知人知哦。這個我看看。有啊，你有一個阿 boy 嘛，敢無？這阿哥哥，毋是這個阿哥，阿哥阿哥，我的這某的呢是 Tash，伊是等我看，我看看我揣著我的小可能看，這是伊伊特別是怪久啦，because 伊伊。我毋知幾年啊，我再看，但伊無這無這歲爾，伊毋知這十這有10歲，我袂記得10幾歲還是幾時，伊就死了，欸，等我特別讀轉看，別緊我攏講是我我只是想，因為伊是有毋知 cancer 啥物，我毋知袂記啥物 type of cancer，伊毋是 feline leukemia，特別伊是有啥個血 cancer something 的。了伊本是無物食了了過啊，食都都都伊無好時食啊，都袂咯。啊，那那這間頭早我攏看，頭早就是阿達講掉幾個事的時候，我就是去舞下面咯，阿達佮舊我去舞，我貓拗，我去𨑨迌跤，貓就回厝啦，我去𨑨迌跤，那我細隻真的是最貓啊！這隻特斯多來咯，欸，這欸，這種真正黏人。我原本是特斯多的咋？哦，哦，你原本特斯多啊，真正黏人的特斯多。特別無，我共你講一間啊，伊名叫 Dash 啦，OK，伊是真正 suka 啊，伊膩啦，來來來，做做做你腹肚啊，膩膩膩膩你腹肚，特別伊睏共你，伊行換你的時候，伊是拄拄拄好換共你伸手擋袂著伊的。伊是準準，伊準準換，特別伊隻出邊，伊隻 suka 睏到後邊的，對。伊伊逐擺腹肚向起的，這是 touch 咯。這是相信路嘛？啊，那是相信路。欸，等陣，伊只一個真正 suka 食，等我注意看看到。伊是無愛滷磅，特別伊我我食細字啊，我看這小影啊，因為有一道是啊，伊只 suka 新嘅啉水嘅嘛。你看到伊伊新往逐擺是開伊水啊，很老掉就話新啊，伊開一工嘅水啊，嗬，伊就去邊瀝嘅嘛。因為一道嘅時候，哈，啊無伊伊吹啦，嗱，等要 make sure，等陣我驚講我看到袂使看物件，因為我共人講一道，等等陣陣我我買予人看先啊，等我 preview 這先。我共人講蝦米事，OK，等我 preview 冇予人看著。欸，特別特別，伊就拄好伊的喙唇會較白色嘅。哈，OK，所以伊的喙，actually 你看伊的鼻孔吼，伊的鼻孔，我這邊是叫 touch touch 是，伊 touch 是叫做像垃圾物的意思啊。然後伊是伊毋知一穿啊，一穿伊一聲一打。像一打成個垃圾啊，然後所以伊伊變就打起，但 OK，當叫我 check 看看會看著無應該看物件啊無，OK，so 然後我甲講你聽做咩事？伊啲就直接 suka 睏佇佇啊床的內面的，這當然話這是佇佇床的，伊但是無膽的是，伊是規隻睏佇佇床內面的就。然後，然後我咪是翕只隻笑，因為知我一我一直來在經，我毋是翕翕翕翕厝邊嘛，睏到邊去。然後我叫人看，啊，你看我厝邊邊，然後一節時，我 zoom in 的時看到死，我無穿衫無穿褲，到底新的咧，這 reflection 你看著個了啊！Oh my god！我都阿家咧。 Oh my god！我我毋知看到咩？會啊，若是你 zoom in 會看著。no，你看著這這黑白，所以所以這這仔阿仔細隻時呢，就伊阿仔咧就是誠 suka，伊是較少嘅啦阿仔。我只是個鳥時候，應該咧毋知幾幾來十隻。啊頂我頂住我隻啊阿仔有，你知當然你 iPhone 會 recognize 一注意一注意嘛？你我揣阿仔的面的吼，我有攏猜看先，攏猜看就一條，像 YouTube 的人，若是攏寫 type 入去，哪怕是人若是攏出聲講，攏猜看，我有阿仔有做一條聲，因為咱 just 講講啊你 iPhone 呢？ 20年啊！啊，20年對。1 million 1 million 個幾咯？你笑哦！ 2000幾？阿排講五千，五千還是2000？我講兩，伊講 2000。OK。好人好人看，你看這間啊，你看伊手臂我知，你看，伊有兩隻手臂，一邊你看，這你看，我覺得少年個好嘛？了啊啊，那你你看，那伊你看伊超寬你看這個。你講這邊特別愛翕相哈？你我阿哥呢？我阿哥還是我叫我阿哥啦。這是伊就知道我 iPod HiFi 哈對，他是查某。你看伊坐著我 iPod HiFi 的，伊坐條毋知拗過哪兜啊，就佇我 iPod HiFi。出去外口嘛，看出去運動啊。啊，看出去運動啊嘛。太像我的貓了，就。我是啊是啊，你一個一一個一個 booty 咧，一個有一個白色嘅，或者伊個跤。啊，那是講我貓咧，穿背的。啊，穿背的就。伊變成個 Batman 咧。欸，穿背的貓吼，伊人講，伊人講會共你掠鬼的對。哦。是死其跤是白色的啊，伊人講會掠鬼。我毋知，我毋知後尾你看伊穿，你看伊穿拖，伊這家己做，但毋是我做予伊就。哦，趣味哦。伊家己趣味咧，這個。伊只照嘅，你看實在我翕只一張，可以人講幾條，同埋2 million，同埋是講2 million。我講我講 2 million 效應。我講1 million。差唔多。哦，1 million。喂。我講1 million。有開掉。我係本差唔多，揸隻效應。那我哥阿哥效應啊。還是 crazy cat lady level 了。嗱嗱，真好看，嗱你看這圖，所以嗬，這個呢，阿細隻的呢，都我有一隻，我有一個上個這這，你看是毋是上個伊？我這 decoration 呢？嗱，伊跤嗱，你看哈，司機咯有影。伊閣有一個白搭喺內邊啊。佗落啊？伊伊也無效應啊！欸，無伊伊人無無相拍啊？有相拍？醫生是無相拍，tapi 啊咧啊，這就是袂 tahan 啊，這間呢，阿仔呢是真熱情嘅，醫生特別去學落伊，你看這是頭頭，伊是較伊是較困嘅伊呢，阿仔。然後阿哥呢，就淡薄淡薄。被醫生袂 tahan 呢，什麼想？嗱，你看，伊這細隻嘛，所以一對起對落，你看你看我個面。袂啊喏，嘛想我啦，無熱情，伊看那就是突然攏欲對我，但是對著我做咩啦？哈，你看你看你看，伊一看伊一看頭頭是成日攞家己的，你是伊來的時，我你看一條聲音真好笑的，你看伊面，伊伊因為困緊伊，細隻就走去，真正無奈的面，攏真無奈，少少的面。對，細隻愛較濟時吼，伊想古時可能攬掉伊來拍，攬掉伊來解。 Tapi 我阿達咧啊，真正夠跳，一跳真正懸咧，一跳去一邊啊，這是 half wall 呢，一半會，一看會海啊，我較深度啦，要看，伊到底塗跤，嘟，伊就跳去嘅。一跳一隻懸，一隻懸咧，所以伊家己一難，伊只是家佚佗袋就是了，佚佗這掠掠往掂嘅咧，成啊這 ribbon 嘅那款咧。掂咧嗱，伊只是個白關白鏡啊，你看伊這這這參巴湯得咯。然後先說阿仔來，哈，伊 perch 冇伊 perch 伊個唔是 perch 出來，伊 perch 喺我嘅尺度，所以就 almost 就我厝頂嘅位，伊會跳過去那關。哦，你你是講我就是講呢，upside down 在厝邊，upside down 嗰邊。啊，你看，這隻出邊出邊，個個個，嗱，我困困到啲位這個 sofa 嘅。嗯，then 先至先至一來了，啊，你我過一隻個，過一隻我 original 頭一隻是叫做嗯啊 shadow，這隻是 shadow，愛，哇，有呢幾隻愛，哇，幾隻愛哇，這隻咧按怎來 character 這隻？這隻叫招咧，這隻叫酷啊，伊聲伊聲好，聲聲隻招上個咧伊 vibe 啊，上個咧 surfer 的 vibe。欸，講到黑色吼，有影人講看著無，是真真的哈。我逐兜揣無我黑色彼隻的。Camouflage 我逐兜吼，我貓貓咧，哦貓，你跌落跤彼邊㗎，我逐一兜我揣無我貓的。我看我 blur，無蝦米 blur，無蝦米 blur，我攏看著小影啫，這個小影。啊，仲我我早先我我個困了，啊，OK OK， Clubhouse，嗯，OK，去 Clubhouse 聽下，那困時聽下。啊，你看呢，一困到啲這這第一攏往 zoom in 呢。哎呀，screenshot 起來先。 zoom in 咯，唔係 zoom in。無啦，電話變 out 啦，這個是啊，唔係琴日走。 YouTube 啦，可以 zoom in。 OK OK，好好，放放到對來等，等我刷這這嗯保險店過來這邊。我做個你 share，我不要 share。啊，你是你是係咪 phone 還是 computer？我到 Zoom 嘅位。哦，啊 browser browser。你咪是哦 browser 啊，睇 share screen 我都去看伊個咧。咱只看一塊位啊。嗯嗯，伊第一條位，伊就是 up upward pointing arrow，是 square。伊是倒一邊？哦哦，對對。對，我我嚇。Then when you after you share window, allow to share screen，倒一個。啊，你看你看你愛 share window 還是 window 就是 individual window 咯，screen 就是你規個 screen 咯。你使敢若，若是講是 iPhoto 啦嘛，photo 呢，你嘛是經 window 啦，是經到 photo window 咯。然後就就彈經嘅。 OK，好經啊。嚇，看誒，那你你共你朋友講，哎呀想喎，等陣等陣。梗係想啊！我看我我誒發現啲 sharing，咱去這邊嗱。定一個人使講嘅咯，是你看啊，像個阿哥，可憐呢。嗯，出因為 Batman 你看咯，Batman 咯，這隻幾丟。哦，馬西趣味。你俩幾本的有四支咖啡，你俩伊把酒本是黃色啊，伊把酒本是黃色。哦，甲我像哦。計像咧，知嘛？看，看哇，計像咧，呢邊。對對對，伊較散啦，無咧。我係個跑，嗯，你個跑，你似好好聊啊！等陣我我你看看，伊我看伊有差不多像的 pose 來看，特別我係啥物？我係就是個伊手啊，就是個揪了的，你會有無？收了，揪了，係咪意思？嗱，收起來，無無無，我伊逐逐都會看著伊的背。哦，伊是是個笑起來，無就是剛剛過日咯。嗯，趣味名咩名咩？Cyrus。 Cyrus 啊，Cyrus。 Cyrus C Y R U S。Because 你知這說，因為我會開始有一隻狗是 Dalmatian 來，毋是烏甲白，伊是 SIRIUS Cyrus。哦。所以我講我這隻貓來揣我人，我的人student 睡厝啊。伊來我來厝走。了伊咪走者，伊到外口坐了坐了按呢咋。我家己佚佗佚佗啊，伊走上來我的厝。你咪走啊？啊，特別伊成個狗咧，伊對人的咋。哦。啊，伊真正是共人來的。嗱，你看這條聲，就是阿仔 first day 啦，阿仔來時啊，你係伊走去坐咧，然後我阿哥就掉尾，驚，你個伊目睭，你一看咧，就 already make it，伊 already 是已經是伊厝誒，伊免笑誒，你係真 comfortable 了，你個真食你知。特別伊向我共你講，伊來是伊只趣味，特別伊吸死，伊會看著伊喙底毋知啥物，伊嚼伊食伊 OCD 毋知白白個一碗嗰種伊。哦，Q 伊毛啊，成個。伊無伊用跤白白白白白白個一空去，你魚仔閣有 fungus，了伊閣啥藍藍的下藥予伊，所以伊是只吸死，特別趣味啦伊。嗯，你去攞出來伊個？啊，我 pet adoption 的。會時揣揣到佇咧佇 vet 的店有。伊伊有影真正媠阿仔，伊 colouring。了了了，若這是我這阿哥咧，伊是 anything any 看著 box 喺度跳入去的。啊，是咯是咯，𪜶就是較愛嗬。哈，咁樣是較愛喎。我共你講頭頭也是啊，吼，我揣無我的貓啊，吼，一揣揣揣了吼，原來伊是去覕到彼個鴨內面。了咱毋知嘛，對，知嘛，咱我揣甲規間厝啊喎，按怎感覺著講彼個鴨有淡薄動靜啊，你看搖搖者，了開出來吼，原來伊是佇鴨內面睏。我來，了過後若是吼，伊就正是共按怎就去揣，就講人下衫的彼個桶啦，啊，伊就擺入去啦，了啊無就是彼個環保袋啊，吼，佮咱下就擺入去睏咯，按呢款。哦，我我我係是走去 store room 內面覕打包。攏攏知攏知The Sopranos 這齣戲哦。等陣領導食久的，食久的啊。彼個 mafia 啦，哈 mafia 啦對，哈。彼個 share screen 啊，吼，我看看著阿 John 啊，是誠細爾，伊 main screen 無 main screen 是你貓看鹹啲的貓啊，對對對，share screen 也是 share screen 是，但伊伊冚喺度嘅，伊冚，when 伊 stop sharing 嘅，如果拔掉啦，我看拔掉個。等陣啊，我就開開來看。等陣我欲學，等我當然暫時學先學，攏看這先，攏在 The Sopranos 是 poster 啊，啊，等我 try 看這 maybe Soprano the 等我 try The Sopranos poster the Sopranos。等陣我咪 screen HBO 呀，HBO 呀，等我看啊，HBO 這點 OK。冚嘢嘛，等陣。我攏看 The Sopranos 點啊。這是攏看啊，這條這這條 poster 攏知，攏捌看過 The Sopranos 就是 HBO 的哈。所以嘛是張 poster 咯，了我伊啊 finale 的時候，啊尾一個一道伊欲做啊尾一出的時候，了我有一個 party 嘛，做一個 party 的時候，我做個 invitation 是做用這個 idea The Sopranos 的 idea 咯。所以我做做啊，這個好你看，啊攏看。Live 福建嘛，最最做的，這是我做啦，你睇我兩隻貓咯，哎呦，感覺翕相應該坎坷呢，你知道？ Of course，右邊右邊這個是 one photo 來是哦，做啥物件？你這個是一個 photo 來是哦？無無無，我做一人一人翕，然後我共鬥鬥鬥鬥起來。啊哈哈，無我那會，我按我那會，我按面去布啫，拍嘅一邊啫。Then 啊， Anyway，OK，so 來，別別人講嘢是我我我 OK，但我講亂猜就這點嘛，但我看看 chat 有人猜哦。啊，無無人猜，係咧 YouTube 無人猜喎，無人猜講就這點。我的多多有13千，三千，13,000千。敢若敢若阿仔嘅效應啦哈，敢若阿仔，這是when 伊有看到，你知道？有咧是無看到，有咧啥？你這是敢若對調彼個人的誒，這 search 一下，人的彼個 iPhoto 會 scan 到伊面的吼，嚇夠面嘅 pet pet friend pet friend 啊，若是無面的咧，就未看到對，彼個就未未看到，有看到的時候個13千對。哦，貴歡迎，哦貴驚，我無論你濟人恐怖啊！這我20年咧，你20年，我是45年。嗯，我二十，我貴驚頭毛長呀，我貴驚毛長。哇！伊邊個聲老得我呢，老金。阿咪，乜那聲？來老得我一站，你點聲？這裡這裡古天樂，古天樂。我我貓是大彼隻叫，大彼隻叫大家姐哦。我貓是大彼隻叫大家姐。嚇，你講名啊？了第二，別你學食這隻叫二家姐哦。特別學，因為我叫學幾本啦，因為學嘛，就得誒學幾迄咯，啊我叫學幾本啦。哦，佢我貓阿仔的花名是這加三擺，你袂記呢？伊伊是毋知幾個字換一道的花名，才濟才濟啦。啊。捌好是伊最出名的花名咯，捌好，捌好，捌好啊，捌好啊，係咪是捌好？我好難看，好難看。捌好就是較最空啦，即我你捌好呀。哈，你在我我這我一個 listener，我 ring the bell listener 嚇，伊做一個這個。嗯，plush soft toy 吼，伊家己索 puppet 呢，所以做我這是我的 girl 咯，這是這是 Dash 咯，這是你名伊名叫做 Girly Girl 嘛，你講叫伊 Girly Girl，Girly Girl，普吉嘛 Girly Girl，哈，Girly Girl，你一個這這阿仔就教講話，只這話嘛，所以就叫做 Chatter Chatterbox 仔。對啊。哦，Chatterbox。哈，伊只教講。 Bluey 的，Bluey。哦，Bluey 的這樣。係你卡通啊。了，伊個後尾。 Chattermax。伊個一粒較喙空個了。因為個大條名。因為伊個做捌好嘛，因為伊逐擺啊，伊就是個，伊就是個來裏邊我我愛好，一轉轉轉咧，唔會翹起來，好你看伊較喙空。本來貓應該。伊伊伊伊若是講伊相信你的啊，伊 trust 你的，較濟貓伊會伊會 show 伊較濟空予你看的嘛。哦，嗯嗯對，嗯，伊予你比啊。 Belly 啦，較喙空啦，腹肚啦。是啦，有影這隻狗嘛是比。特別伊無伊我的貓伊無 suka 人掃伊腹肚的。哦，嚇，有領養無 suka，對對。啊，你掃伊腹肚爾吼，伊來咬你了。嗯，咬你伊。對對。欸，等陣，你你伊較喙。你你你頭先你講，頭先講因定點就濟嘛，所以伊個阿仔，做咩我講我講做咩事？伊名啦，肯定攏講講亂講亂嘅樣哈。安尼阿仔呢是，我是想到因為伊個色呀，攏看到伊色啊，伊是上加你我人想講啦，伊 OK，伊 original 的名咪叫 Casper。因為只趣味這細漢的小人，伊 original 名咪叫 Casper，所以 Casper 呢，就我 feel 到就誒，特別去 Friendly Ghost，哈哈，對，because 是白色數，所以伊就叫伊就叫伊 Casper 咯。這是 share 什麼 share 咩？等陣啊，share content screen 啊，嗯，這是哦，這是哦，是這哦。啊對，OK，所以這你看一來是 originally 嘛是叫 Casper 咯，但我人就看伊的色條，我就 feel 到哎呀，無予伊 OK，then 伊一禮拜啦，你我禮拜我食特擺去食彼个 restaurant 啊，彼個嗯。這 Indian restaurant 我就是家去食 Indian restaurant 嘛，你伊食你看伊食，我看到成個第一個牛奶嘅食看到。你看，你看，這是我落邊咧福建錄音咪條是，一來一來來睏咯，睏到啲彎貓睡。你看到？你看，我用打打打阮時候，你見來，佢啲玩 laptop 會嚇，laptop 行到 laptop 多了 laptop 啊，伊就做做藝術，所以爽。嗯，所以我就叫伊齋咯，齋啲嘛，嗬，你 Indian restaurant 齋啲。然後我講齋是隻好名，因為我諗個想到伊個是齋嘛，福建話咪是齋咯。然後伊是講話，個叫阿仔仔喎。伊是查埔，伊是 boy 嘛，boy cat，所以佢是阿仔喎。你想到咩阿達？我想到是，你叫伊，because 伊看了成走菜貓按呢樣仔。哦哈，對本咯哈仔，特別我是叫我一拄好啦，我 original 的名是叫仔，仔啲的菜咯。然後我想到，阿仔本是咱叫阿仔是啊，嗱只字你出名，I mean 只 common 的查埔名阿仔啊。然後伊個上個拄好是講廣府話，個叫仔仔喎，是阿 boy 意思嘛，所以咪是啱咯。所以變叫仔。你亂嘅亂嘅亂嘅亂，啊！做你大家姐二家姐，然後個啊啊，大家姐二家姐是花名，花名來，伊去咧 vet 去 vet 彼邊隔咧有另外一個名。你 vet 名咩咩？Veronica。 vet 名無啦，Veronica 哦，嗰是 Monica、Anita 喺度。 Elizabeth。 vet 彼邊隔是一隻是啊，Under the car，你話一隻哦是 Under the car 咯。啊，我彼隻是 Kiki。 Kiki 啊？因為彼個日本仔啦，彼個 Kiki's Delivery 嘛。哦，Kiki's Delivery。 Kiki's Delivery，因為學食嘛。 啊，你講咯，你一定話是隻 Neko 咯。 Neko 是貓意思啦，日本仔。哦，你貓個咧是日本仔啊？日本仔名英語。哦，你看甲我媽，我看到你看我媽較少年啊，紅毛娘娘，我攏看。得啦。紅毛娘娘，伊我落甲我媽咗，伊這甲我爸，伊甲我爸食 buddy buddy 本的，這是甲我 parents。我可能老人嗬，見啊適合飼貓的，老人應該飼貓的。是啊。嗯，應該。特別特別特別，你看你貓款咩樣子？你去揣咯是愛予人，愛細字咯，嗯，好客意啦。我看到你叫我共你講，我打隻是個白隻關的位哦。我你看下，伊跳起成都的時，這幾比如說是我講的，嗯，伊伊會我你看到阿仔佇這邊，你打就走去成都頂面咯，較陣過的時就行過去看我的 food store 咧，伊走去嘛？伊走去遐邊喎。我白驚，我該驚，看到我驚伊規个落落落來走，一隻一隻我我我我厝本底無 camera 無蝦米的，因為貓的時候，我規厝咧鬥 camera 甲了，我無有，我係拔掉啦，我係卡波甲了鬥甲了 camera，伊樣啷甲鬥 camera，頭甲了去。逐擺予人猜嘛，予人猜講我的貓有幾條聲音，當予人猜我的厝我貓的 camera 有幾個？OK，予人猜。啊啊，儂人把你猜哦，我有錢啊，揣本。五個，五個，OK。等等我去看，等我去看下，我。打死你本。俾你。一、兩、三、四、五。十厘。五厘六。哎呀媽，普機啦！你七厘八厘九厘。我我係你個我係一個 app 有 commercial 哦，所以我啊，所以我把你甲買改買新的就是那款，哦，這 kitchen 嘅一個，啊，kitchen 這個六六厘了啊，我三個 app，等我去 home 看就用啊，home 看我的 camera 有幾個，一、兩、一、五、三、四、五、六咧。貓，only 貓的 camera 啦，毋是講我厝的 camera，厝有別個個啦。only 貓的是，你知我是欲 track 伊沒有？我欲看伊放屎幾時，放屎放尿，伊 even though 伊會放屎放尿，伊有通 track 的，伊有一個 app 看幾時放屎放尿，我會 track 著。特別有當時啊，伊只衰就當今啊，尤其是啊，知啦，我抱伊去啊，嗬，你看伊入去內面，你嘛是講 OK 啊，逐擺 brush 好似，伊講哎呀，予 privacy 啦，咱放伊入去，伊伊就欲轉轉轉者，伊伊頭向出來就是 start 放的，tapi 伊就看 Bruce 行出，伊就行出來的，伊無放的啊，伊加加放啊。做咩事來加放？伊毋知欲放啊，啥物意思？伊閣無想講一頭行出來哦，伊就轉轉咧，上個欲放咧，Bruce 行走啊，嚇，伊就走出來啊，伊無放的，所以我會看 camera，我會看著伊有放著無放著，所以我特別有個 camera 咯。了啊，有當時共 check 看，有當時啊看伊的頭頭時時看伊的伊的放尿的物件會行哦。往時我蹛出國鋪少年時，我出國鋪時，make sure 講伊袂才著 stuck 嘛，伊 automatic 嘅嘛，伊個咧。我的是叫你 cat litter 吼是啊，伊叫做 little robot 啦。伊是我諗應該我我捌帶人去看過嘛吼。點解我看過啊？Little robot，我隨個 website 可能看啊，按呢，伊是伊是按呢款呢？伊若是伊伊入去放啊吼，伊入去放的是伊行入去內面，伊放了，伊過了幾 minute，伊就家己加咧，伊 spin 咧吼，伊就倒落去下底 drawer 喲，按呢款，哪係尿？我個嗱咧，嗱我有樓梯呢。把路個個 high tech 呢，把路個係咩？spaceship 呢？這是我第二個咯。我有，because 頂得我有兩隻貓較需要。哎喲，你看咧貴咯哈，五百幾箍。我的貓的砧板較貴過我規間厝人的砧板加起來個了。尋味啲冇冇貴啊？哈，尋味啲冇那貴，這一個砧板五百幾是600箍了。尋味幾個塊。OK，我咪講啊，我講啥事啊？我貓。OK，攏講事，攏講事。講起啊，貓啊放尿喎，吼，我貓就是有一站啊是有吼，伊 suddenly 伊伊跍到彼个彼個伊的彼個貓的彼個彼個山彼邊吼，誠久特別放袂出哈，伊賣出來咯，伊賣出來了，過後是是我公 check 的了吼，對公的，所以伊伊袂放尿，袂放尿了就欲帶伊去做彼個。 clear 伊的伊 crystallize 啊，伊就 crystal，呀，伊 crystallize 到底伊的尿道的位，尿道是叫咩啊？尿道，尿道邊。伊伊尿道查埔哈對，有查埔的尿咧，伊的伊的就我知無咩丟過尿道，伊是伊伊的伊上個上濟咩啊？伊身軀上濟 protein 吼，伊 protein 的 crystal，哈，伊 protein crystal 咧，伊成個結咧變做塌伊的尿道去，了變做伊伊愛放尿，一直袂放的結，伊成直直哭哭哭，特別閣袂放結線咯。我捌去 emergency room because of that 啊，尿道。是咯，壞尿就掉了。了伊就是伊就是泵伊水啊，泵了清伊咯，了就欲拍予伊睏呢。Because 我貓伊伊伊真正驚嘛哈，了了予伊睏了，了泵泵水入去，了清清伊就到咯。啊，了係咯，彼邊啊，哇，開濟鐳哦。啊，彼邊較較按怎？你做呢就濟鐳。差唔多千八按呢款啊。哦，我我做的時我我還是做的時我無 insurance 過。了啊，過了我 after I think 本是千出啊，定千二、千二、千四可能美金嘛都，較少。了就是按呢款咯，了當啊，了當今呢吼，所以 doctor 有 en 啊有有 advice 講吼，予伊食飲料啦，吼，特別是彼個 prescribe for urinary 啊，對，urinary tract 啊，urinary 啊，對，對對。 So to prevent 伊閣再著咯吼，所以別如別如我人特別買彼個，so actually doctor 是按怎講，公的貓伊特別閹掉的，閹掉了伊較無按呢，伊較無按呢用。我的本我的 already 閹了，本本會著，是講 maybe 無按呢濟兜啦哈。哦，特別我換 diet 咯，換 diet 就 OK 啊。伊著是怪少年個，伊 diet 咯，伊食伊個啊 prescription 的 food 咯。老君河的 food，就是彼個，頭我講的食彼個尿的。啊，阿龍阿龍，你你捌有貓過啊？我我狗嚟。哦，你你是狗？欸，你你朋友大便你嘛是袂講話呢？阿無？是咯。是是聲。哦。特別你你問你的朋友幾問問問穿底褲啊？可能是各位我我拍假你。 Sorry。對來龍寶是彼個旅行是 already 對來咧呀。對來。我從來毋捌旅行的點聲 post 物件的啦，哥。哦，哦，是對來啊，個 post。你講說看伊，我無我 post London 的話，你看到我 post London，就是我離開 London 了。哦，這邊數下，你驚人拍超路啊？我買買予人 track 我咯。哦，OK OK。了嚇，來別別人別人講別人的貓，就是把飼貓過了講個，除咗南西我甲有我捌過轉過，啊得，啊這是飼狗的頂。無啦，我飼狗爾啦。嗯，就這樣個飼貓。法瑞達咯，我成日叫白。你嚇來講下法瑞達的貓。飼伊伊厝飼30幾40隻貓的啦。吼！哦，特別當今無呢濟啦，當今成個是有五隻爾。哦。因為伊伊翁 Australia 就咧，伊翁咧是有淡薄 allergy 的，特別伊好西洋貓的，我毋知伊伊伊西洋無啦，所以伊真正西洋貓本的。哦。然後其後有一隻貓叫做Mr. Noisy 的，伊哇，伊對佇彼個卡貝，伊家己伊是住佇卡貝，也無出來出去。哦。伊是毋知做麼事，啥是有一道，啥是佮鬼有關係，我我問三個走入來，哦，我問三個走入來了，伊都毋捌走過啊，咋？所以伊有當時伊可以看著物件本呢，伊講伊會因為卡貝伊門口啊，伊是用玻璃門，大懸懸的玻璃門啊，啊你伊會佇咧門個佇佇佇佇佇靠，白咧門玻璃玻璃嗰伊佇白咧玻璃，啊啊無你就是看著外口了，按呢反正吼，你看我問大家12點咩咋？3點，按怎你想看著物件，你個較上物件啦，呐。那按怎樣會知咧？是因為全橋北人敢若無捌一隻貓的，係咯，伊咧 security 是14點鐘的嘛，彼個半暝 security 就共伊講話咯，講你看咩物件，你就係咯，伊咧就逐逐日就關佇伊家己揣所在睏的，所以法瑞達一來到 office 了後，伊就揣伊了的。係咯，伊在聽著法瑞達佮 Joe 樣來到的話咧，伊本會家己走去𪜶的 office 位的，所以𪜶 in office 人家做啥樣嘢，but 伊舊年走了，伊舊年走去了。幾歲啊？幾歲啊？我毋知幾歲喎，我袂記哦。特別有做一個誠細的 exhibition 咯。哦，伊小英咁樣 memorial 你看啊。我俾你看者伊小英個咧，伊過來伊的 life。哦，出邊呢呢。啊，佢個鬼嘢鬼嘢 music 啫。貓是無呢亂咯，狗就亂咯。啊，你人的貓是家己來的呢，還是啥物呢？嗯。啊，南南西你嘛聽著咯，一個是佇卡車底揣著嘛，了一個是佇佇後尾路，伊嘛伊嘛逐擺來揣南西嘛，了伊摻一隻貓囝來，抑是 adopt 去咯。嗯，我的貓吼是救著轉來的，rescue。所以哈，伊有一當時就是當彼個。你幾隻貓？我一隻貓咯，一隻。我老細嘛是無飼貓的。你老細面貓吼本真正真正好笑的，等下共講。咱這個這隻吼，伊呢吼是，伊是我停車了吼，我就看著彼個狗，我直直吠吠吠，就咧一陣的狗就四五隻狗，我你看了了，我就無去理伊。了我就我落車了吼，我就聽著一款一種的聲，好像講予人一夾伊，喲，滾那款的聲，你知無？了我嘛看過去咯，死伊狗吼，咬伊阿毛棍，，Oh my god！搆伊搆伊了吼，了我就了我就就是那貓，就是那隻搆到阿毛棍，就是死啊的，那是阿毛棍搆住，嗯。哈了，我嘛慢慢趕彼个狗咯，了趕彼个狗了吼，了伊就伊就驚了吼，了伊就走去狼狗彼邊避喎。狼狗彼邊避喎。了我閣驚講彼个狗轉來咬伊，你知無？所以我閣有物件愛做，你知無？暫時，because 我是愛愛愛去愛去料理物件了，了我我我停我的車嘛，了我就無辦法了咯，我就下伊入去我的車先。啊，了我就去揣人，我會傾淡薄物件，discuss 淡薄物件。了 discuss 了了吼，了我就帶伊轉厝哦。帶伊轉厝了，了就就殺飼伊啊咯。了伊頭頭就死喎，because 伊著驚了嘛吼，著驚了伊，啊伊誠驚人，伊逃避啊。哈，伊就避去彼个門窗跤的位，莫出來。了就硬，了就硬硬掠伊出來咯，掠伊出來了，了下伊到 living room 咯。本底我是愛下伊到房間內面的，了下到房間內面，了伊就若避到彼个門窗跤，嘛毋是按呢款，了嘛掠伊出來啊，了下下出來了吼，了慢慢慢慢按呢款，伊差毋多愛one week 按呢款啊，伊才伊才才出來無行。啊，伊才出伊伊才，I mean 講伊才敢你你厝毋是有換人啊狗咩？是？無啊，我當我係哦，所以這間啦，是你講的是這隻啦。嗯，這隻這隻。哈，了我了伊尾吼，本毋知是按怎的，伊尾上加 Pokemon 的尾啊，使你講的嗬？啊，啊！欸，我的這個烏色烏白的，逐時都本是有你講的喎。我記我講伊是 Harry Potter，Harry Potter 的尾。伊骨哦，伊骨是按呢，伊按伊按使理工的那款的哦。對對對對對。哦，你名名你娘？尾的，米個咪。哈？米個咪？米個咪。啊對啊。米個咪。啊啊，米個咪。米個咪是伊個，米可咪是伊哦，伊個這正 vet 的名。你去報哦，伊名伊 vet 的名我報伊咪咪。哦，咪咪，OK OK。欸，咪咪嘛是佮阿毛毛菇的相名。是係。較濟人嘛是叫咪咪。是咩？哦，because 是喵咪的數。咪咪。啊，咪咪。了了，這個是馬路的咯。了我細漢的時，我本有飼貓的。了伊是來我的厝生，了伊生了吼，敢若生一隻爾喎，無了，一隻烏色的，規隻是烏色的哈，了一隻爾的。了伊 mother 咧吼是有啥講啊，寫一沓一沓按呢款的啊，了了伊媽咧是誠精的咯，了伊嘛跳來跳去啊，走來走去，tapi 伊真正顧，伊真𠢕顧囝的，伊真𠢕顧伊貓的，了所以伊人無啥物煩惱咯，按呢款飼到我厝的外口啦，了 sometimes 就是開，because 塗跤厝嘛，塗跤厝了，所以伊會鑽入來的，所以鑽入來了，咱嘛不是共伊𨑨迌啊，按呢款爾咯，了有飼伊食按呢款啊，了就放生伊啊，伊會走去佗落，分走，予伊自由的咯。了伊這隻烏貓吼，慢慢慢大漢了嘛吼，大漢了吼，伊毋知去佗落，佗落做了吼，了伊 pregnant 了喎，佢一隻烏貓，了伊烏貓 pregnant 了吼，伊媽起予伊喎，伊媽莫共伊做一个睏，你知無？你定定相罵喎，兩隻貓。兩隻貓定定相罵喎，咁你抄相落罵相罵咧吼，抄落個大不多對來，你係咪？我就是我無見笑。佢就罵伊喎，罵伊的，了了佢一隻貓烏貓吼，伊閣真正愛換伊媽的喎。到大漢咧，伊閣誠愛換伊媽，tapi 伊媽閣起予伊哦，了就連共伊相罵，相罵相罵咧吼，咧有一日伊就生出來啊咯，烏貓就生出來啊咯吼，烏貓生若時呢，actually 伊的 mother 吼本是 pregnant 本，你知伊 mother 本是 pregnant 本哦。家己本 pregnant，了伊看著伊的烏貓，伊囝本 pregnant 呢吼，伊就起予，起予了。你做咩事欲搶我風頭啊？ tapi 伊烏貓先生喎，烏貓先生喎，烏貓先生了吼，了伊 mother 吼，伊 mother 過後才來生，tapi 伊人生到上一个位，你知？上一个位了吼，變做啊，彼个烏貓吼，一頭無去理伊囝了啊。伊予伊囝予伊媽顧，變做伊媽，佮來故事個像了咯。你剛剛去母女大巴肚了對來啊！哎呀，囝個佢毋顧，予我顧。那個不要緊哦，伊家己的囝本來顧咧，伊閣愛顧伊烏色的貓的囝，你知無？伊家己本 pregnant 嘛，伊家己本生了嘛，生了吼咧，伊看著伊的烏貓無顧咧吼咧，伊驚，伊本共伊抱來做一个飼哦，飼飼咧。 tapi 伊嘛 OK 啦，伊嘛共走飼啦。啊，伊嘛共走飼。欸，這間是一句啊哈，這間啊，白白色料是一句啊，伊面只色，伊名只色喎。哎呀，伊無咧個來，彼个頭毛長長。哦，毛長長，OK OK OK，伊講。相相罵，because 是 suka suka 相撲嘛，家己舉來曉咯。對咯對咯，然後伊人生了過後咧吼，閣不要緊哦。這一隻烏貓吼，sometimes 就是啦，伊本去食伊 mother 的奶，你知無？哈哈，你講好笑，伊去掃伊嘛會靈啊？大隻咧，對，伊本困到邊掃伊嘛會靈，哎喲，該好笑呢。嗰陣時真好笑嘅，這個故事。 After 生過囝啦，毋去掃伊嘛會靈。哈，對對，了 in the end 啊是 because 上濟貓囝了啊，了我的爸吼一頭噗噗個了啊，就去送去係去甘榜的位啊。哦。啊，我好啊，彼陣時。你細漢過啦，是？啊，那彼陣時我細漢過。你這隻啊，這米加咪咪加咪？啊，米加咪。米加咪，米加咪，當幾歲啊？米加咪。米加咪。毋知喎，tapi according to doctor 看伊個牙咧吼，是應該是有五歲按呢款啊，當今五歲啊？你揣著伊是？無喎，彼陣時伊著病啊，是 last 整伊著啥物差毋多整一年了，整一年，就是彼個咯，彼個伊袂放尿的咯。哦，OK。袂放尿若時就 around 5歲了啊，伊講。哦，tapi 你你這件事你揣著伊時候，你怪大漢了啦。啊，快大漢啊！伊牙有一支啊，伊應該是佇藥價時啊剪一半去，所以開開喙若時伊牙剪。當今嘛是真好命咯，大甲嚕頂到出去外口會行。 Tapi 啊，sometimes 就是啊，我看伊啊吼，有淡薄 drama 本的，你知無？淡薄啥擼呢？湯吼，係一個湯，但係伊會白去 window 的位的嘛。伊逐逐晝啊，半暝三更啊時無吼，人佇睏啊時無吼，伊是共白到彼個 window，佇看 window 外口啊，了看成成個真正積壓啊！哦，成個講，哎呀，我這積壓都帶到厝的款時候，你看啊。係咯，就是咯。無來樣時間呢，我貓嘛像。我有時較看，時較較係啦，較 drama 嘅啦。你時較看景那樣，特別你放佢出去時買。按怎？我的貓真亂的咧。一單嚇。伊是條工等下3點4點的時候，伊就殺喵喵喵了。喵喵啥物？伊喵的聲呢？好像。伊喵的聲吼是上較毋知，就是愛共你講話呢款。了啊，伊喵啊。我知往時落雨時，你幾點啦？啊，就是咯。尤其是啊，人愛加錢啊時有吼，伊就調工貓了喂。樣只是個 attention 的，你 attention 就是 focus 別位來吼吼，伊就是貓你就對伊的 attention。啊，就是咯，了個不要緊，咱睏嘛吼，咧伊伊食碗伊的，我會彼個出去啊。了我人是睏到塗跤的嘛，所以吼，你睏塗就夠啦，有就夠啦。啊，就夠哈，了伊就。伊就貓貓啦，伊就行去伊邊仔，伊邊仔一邊貓的，你知無？貓共你請，貓共你請，然後你講啊咪啦哈，了伊就乖乖啊，吼坐到你邊仔按呢款的。哈，了就是按呢款，有當時我人半暝予伊亂請的咯。嗯，我本時呢，可能頂到阿仔細漢的時呢，伊是這是過來我的心肝頭，伊半暝啊2點呢，就再來我心肝頭啊，然後我心肝頭睏到我心肝頭會轉啊轉啊轉啊轉，頂頭時我有是個立我啊，哈，立你面啊？無這邊。哦，那麼久，OK，哈哈哈。伊立立立立叫你請。伊我仔呢都是伊來這邊，我阿仔是背我的呢，背我，叫是背我鼻孔，背背背呢，我特別有陣時我睏邊啊嘛。咧伊欲睏我心肝頭嘛，所以我特別變過來，變過來，伊背背背我變過來跌，欸，就來前我睏咯，啊，無管你睏，特特命。睏個不要緊，你立過路啊，叫你請立來立去立，行來行去。山位山位啫，我有時呢，我阿仔是說，這這這年的，本身來看。半暝2點咧就起來烏我醒，烏我醒就欲睏我心肝頭，是睏我心肝頭，一下睏那個，maybe 1點鐘的呢，伊就紲落去我的跤去睏。我面對我兩支跤去睏到這邊，一一直掉，但是伊無來揣我睏呢，就是人無事啊，毋是伊貓無事。我吼，我貓吼，我貓吼，伊是艱難做就，我有當時熱嘛，熱了吼，我就鋪一半爾，你就做甲，我鋪一半爾，了一半呢是一頭睏到塗跤了啦，because 熱啊，最近誠熱嘛。伊若是講伊看著講你無鋪規條的彼個熱狗無，伊是無來共你睏的。哦。啊，伊愛睏到，伊愛你睏到是講你拍，你身軀拍到底就該一半爾，伊無規，你無規身軀都睏到底就該頂面，意思是講？無，我的瑜伽無，我的瑜伽是誠輕的嘛，會使開的嘛。所以吼會使開的，了我共伊摺一半爾，我是干焦係我半身爾，所以我的跤佮我的腹肚彼邊吼是無無地攬的，無地攬的，無地攬的。所以彼个地攬一半爾咯，啊，伊看著按呢款咧吼，伊就無來，伊伊就無來睏共你了。你講這 low class 人，才睏一半眠床呢。了就是伊伊去睏共伊去睏共伊啊，伊去睏較伊啊的哈，伊就去睏共伊咯。伊伊伊伊就是伊就一。伊的地攬是開甲了的嘛吼，所以伊本是緊的，伊無倚你面的，伊干焦倚你跤爾。啊，睏到你跤邊爾，特別伊較倚伊的喎，伊會使予伊摸伊落，對，予伊捏按呢款的，特別我去捏伊的時，伊莫的哦。哈哈，對，樣看人的影，樣樣看人的。哈，我揣著我貓到底出頂有影，毋是出頂啦，到底食懸食懸而已，所以這是。真正一人講彼个貓毛無好啥物嘛吼，講著貓毛啦、垃圾啥物哦，其實毋是貓毛的，伊是伊貓，貓毛是無問題的，伊啊，焦咧伊會爛焦咧，閣是伊的皮啊，伊的有彼个皮，伊是伊的伊的，咱恁啥物做？伊伊是像打成來款的嘛？這是伊的爛，用用 groom 用家己時吼，伊的爛焦了到底伊毛位，彼个就是伊的。伊會 dander 咯，你看著，你看伊懸咯，去去出，你電視看著電視出頂啊，看著。欸，你貓啊，按呢款白起去啦，你有當時會驚講你物件會拍共流啊，是？有，伊只是共背，伊只是共塞物件落來。哦，就是咯，我共你講吼，我的貓吼，第一好的一項啦，就是伊無白超過桌頂的物件，伊無白桌頂，伊是共的。伊是去交伊爾，伊管就是梳化交伊爾，伊無白超過桌頂的位，所以啊，我免驚講啊吼，煩惱講我物件予伊磕倒啦，啥物啊，共咱袂喎，佮手邊爾。我拄吼，你你物件物共我的烏色的貓像，就是按呢款款，伊本無白慣吼。啊，無白慣是另外一隻啊，紅像講成都阮白了去去的，有有心糖就會了。少少，有心糖。嗯，有心糖。我這這啊阿仔是逐擺，我看伊睏甲，對，我我這是較看伊睏的，伊面啊，伊睏伊睏成隻甜的就愛睏啊，好睏啊，真好。伊面誠媠啦，仔。嗱，你看真好看，我計計只兩人坐條邊。哦，這是攏看著我的廣告，麥當勞食。欸，伊人落看食獨白力咯，就阿仔成個查某。阿仔成個查某，阿哥成個查某。人講，actually，這間成個話係講這個。我咧獨白力吼，伊人。哦，你是講查埔面，這查埔面聽。查埔面敢特別獨白力。嗱嗱嗱，你看。阿仔看阿隻查某。這是幾幾年？伊是真正惡老啫。我你較後生爾，陣時。是啊，20年前。等我看幾年啊？再看。無啦，入面整30歲啊，三十歲啊，十幾。 Get info。伊看阿隻是入幾啊？我哋我 join 時，阿哥已經已經拜拜了咧，剩阿仔爾。2008，哦是啊。我我我 join 時，阿阿哥無佇了是阿仔爾，我 join 時。 2008嘛是後生個。你看伊個，你看伊個跑，你看，這是這特別，這特別特別減肥。我我特別，伊老君講上肥啊嘛，了我特別予伊細細食。伊哎喲，伊隻伊隻肉的看。貓個咧，會食甲肥肥吼，我貓袂食甲肥肥啊。有人講啊，這邊啊有巴西的，你知無？這邊巴西啊。哈。嗱，你這你看伊手臂嗰邊，該跑。哎喲，咪可咪該叫。你看伊嘴，哦，西洋呀。手臂。伊伊不是跑的啊，著重，有幾 kg？啊，跑的吼。咪可咪就就重。毋知喎，我無見過喎。有有五六 kg 哦。 doctor 講是肥啊，無無無無夠六 kg，around 是五五 kg 五點幾按呢款。你看，我家己有貓閣無夠的，你就我厝彼邊有個 cafe 有貓吼，我到頭先落前一禮拜去兜，2禮拜去兜去看人的貓，下咁，你伊頭家本笑伊看著我來了，伊頭家就笑伊講，嗱，你閣閣來摸我的貓是毋是？我講是咯，我來看你的貓，閣無夠伊家己厝兩隻咧，閣無夠佢去看人的。想下禮拜二我閣講好咧，閣再去看人的貓啦。講好去 cafe 去 cafe 啉咖啡看人的貓。哎喲，趣味，咱看咧貓吼，OK，咱講貓的 character 啫，樣的款。咱講看你淡仔淡仔啊啊，保險店你講你的名名 Nitrous 啊，名名 Cyrus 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 伊的 character 按怎啊？伊的款。伊真正 suka 人咯，伊成狗呢，你叫伊來的。然後伊 suka 來對了你，你去在景啊，趣味對尾的。伊你莫予伊入去啊，伊蹛彼邊蹛外口就亂了。伊叫你困袂來，伊愛對甲你入去在景，你長伊本愛蹛彼邊坐了喵來喵去。啊，了伊真正 suka 人有人來啊來啊你厝啊。like college student 嘛，個了特有朋友來啊。哇！伊真正 happy 伊看著哦，所以新的人伊無驚啦。啊，伊無驚，伊愛伊真正哇 excited 看著新的人來，伊走幾若 round。你知伊成個啊？就講伊人講成狗咧 zoomies。zoomies 啊，哦，伊特別是貓，伊做 zoomies，哇！伊介 happy 呢，有陣看著人來，伊有影成狗咧，伊無成貓咧，哦。了，伊 suka 頭邊到啊。cushion 的位，你知影兩個 cushion 啊？伊蹛咧 crack 的位。哦，好好好。按呢？那這那你看，伊我的貓就是 suka，伊 suka 提人對。我毋知我按怎坐啊？伊就就，淡仔我就看著一張是，伊就趴佇我的跤位就，伊就 suka 成個啊，嗱嗱嗱嗱，嗱我坐著，你看伊就特別呢。打掉啊！伊就來倒了啊！哈！伊就欲飼掉啊！伊無實實，伊無想講坐你邊仔呢，伊直直是欲摸掉你那款呢。你看這點伊睏甲就甜啊！你看，咦，袂當。這旁邊那邊。你喙個開起來吼。伊是愛流汗，伊是這。這個細漢個，吼，伊叫。我該跑咧！你看我小，這是幾年啊？我這看，這是我也那 2009。入面是4歲咯，伊4歲。哦，4歲。伊佮邊咧福建上歲。2000個。了做咩是你打真正 early 就？啊，伊有病。哦，伊幾歲？伊巴魯幾歲啊？毋知想，我未記得咯，我未記過。那六隻白白飼的是？啊，阿達先來先，但是來了了啊，after that 加我看咧一條線，毋知是差毋多欲死還是。伊伊，那新鮮嘅那是 touch 嘅了呢。啊，了是啊，那那那那那，伊個這刀啊，對，touch 刀。哈，你這年了啊，你攞過嚟先過。哈，我無我係燒到我肚去嘛，我無記得用。夠趣味啊！我 friend，這我毋知，意思是毋知幾歲啦，六8歲，18歲啊，毋知啊，這是無夠10歲個。你看，你看一間啊，伊會款話。夠惡咯，這個。啊，你算我知道時候，因為記，這是差不多，伊撲病啊是。我去逃避逃避啊！啊，哈，這奇怪就伊伊，所以我特別飼呐，即我特別像特特別毋是 force feed 啦，成個特特別 encourage 食 all day 呢，because 無物食。這是80位是幾年啊？我看，這是啊幾PG 2009，所以 2009 來是幾時哦？我特別就推想看看。啊，變兩人嘅 character 有影就就無相嘅咯。哈對，但我欲共你講，但我就是共我講你兩隻啊，南西，南西你兩隻的吼，你會使成個，我是叫講 daddy time 就是我放一隻到佇樓頂，了我還是阿仔我放到樓，阿仔是無吵，阿仔是啊咩老咗啊，敢若人的，但是咧，伊阿仔有啲是伊變做成個。無咪愛做伊平時 normally 做，伊 character 換去，所以我人就放放阿仔到佇樓跤，予伊差毋多幾若點鐘，予伊家己交往，你一下伊就 OK。然後呢，我是叫做 daddy time。對，我本身你看呢，我大隻愛出來有但是另外一隻我買予啥物咯，買予出來，予大彼隻共我人有時間淡薄啦，spend time 給我人先咯。了伊到了，因為有上甲你蝦米的，上甲阿大細，上甲我的大家姐款的嘛。了大家姐是伊無物上 spend time 上濟，淡薄伊就 OK 啊，伊就歡喜了的。你會家己行走啊，伊到了伊家己行去樓頂，家己睏啊，閣是按怎了，了我閣放彼個細隻的出來咯。你看我等細隻是，我揣著一間是啊，打是話差唔多，伊無物會驚落，一隻女的啦，所以這拍白只 serious 咯。那阿仔啊，定定去過伊喎，一直對掉一隻物件時，你看一直坐佇邊仔背的，你看，這是往夾水予啉，伊無伊袂食還是？了阿仔咯，然後看過掉伊，一直坐佇邊，伊上個伊家伊知本的啊。了後尾往知啥物，伊走去頭尾蹛佇在間，伊直少去往個在間，所以伊家己走去一個 corner 那邊，跟伊救掉睏。當我再講伊無物好事啊，都是帶去 vet 去啊。特別我是 share 哈，這句。我共你 share share 伊小影予你看。 OK，咱做 share 啊？share screen 啊？等下 share screen 啫。啊！這你無頭去，你變死落擺去，你無辛苦，你無辛苦去。頭去啊！按怎你看呢？落頂嘅。你看伊做瑜伽啊！哎，救命！等下，等下，我我了解上一邊嘅。啊，好，感覺。有啊有啊有啊。上一邊喎，好笑。哈哈。都看伊一款啊！啊，那個我也知上哦，這那款。係咯，就是嗰款。手臂哦。是啊是。哦，伊邊個叫。啊，手臂。伊邊像咖啡嗰邊泡泡嗰邊啊。啊，泡泡啊，泡泡。伊人講 orange cat 較濟按呢款呢？哈，對。你看伊。我阿仔咧是共這叫 orange tabby 啊，這叫伊。啊，阿仔本是這種的貓來的，特別伊是較濟白爾，阿仔。較濟白啊。那伊按呢款濟。啊，所以 character 差唔多像，夠隻隻啲本咧，就夠講話。誒，伊人毋是講 orange 是查某還是查埔呢？較濟。啊，對對對對，這是查埔個了啊，個了查埔。貓是按呢款呢，是三個色的咧，就較濟是母的，三色貓較濟是母的。啊，三色貓較濟是母，了白色較濟是查埔，了烏色看咯，因為我的烏色是有摻摻淡薄金色嘛，就是母咯，伊有摻著色就是母了的。哦，那我共你看，這一張是我寄來做，我寄來做 emoji 的。我來，叫伊就趣味啦。我來我阿仔妹，你手機個指一支，伊會 fan 啊。然後我有一個，我阿仔呢，就是講講，伊有一條小妹上來看啊，來開喙啊。我人伊就佇 counter 的頂面的咋，了我邊仔有雞啊，所以我講伊是養雞。就是哦，這個我寄來做 WhatsApp 的 emoji 啊，所以我人講咧，我可咧袂熟咧，我就係這樣咯，寫佇講伊來講咯。 sticker 來，這個這這無講著貓的哈，特別我欲問看，這這無講著貓個有貓，特別無飼著，無啊，敢若是飼狗呢吼。我 send 小英予你了。欸，你 send 小英予 WhatsApp 啊？嗯。來，你講你秘密者，講講你。伊啊，伊是一個 mistake 來。伊是假的，我個人知。啊，對，伊是一個 mistake 來。本來是飼狗的啦，本來是飼狗，然後我買 Beagles 對來厝了呗。然後伊開亂了，開始亂了，然後到夜到轉去彼個pet shop 問伊講，會使我想換無？然後共揀著伊轉來咯，揀著轉來了去拍針的時，欸 vet 就問講，啊，你予伊名，register 啥物名？因對，嗰陣時真正細個嘛，但是個個都未出來過。然後彼个 vet 本就巴利亞啦，伊本無共我講到底是講是無啦。然後啊，凊彩啦，咪咪咯，啊等下伊 grow 了，誒，好耐了，卜出來了，死咯，叫做咪。哦，你名就是毛毛菇就在看來啦，咪咪個毛毛嘛。了了，伊伊伊是真 lazy 的 cat 啦，講實啦，啊，伊是 because 伊 dog 伊的 breed 是 ragdoll，所以伊想夾筆的可能。 Ragdoll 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 啊，哦。啊，伊伊行行行，伊就睏佇塗跤了，啊，你做伊個，伊打過伊無無插銷路的。哦。啊，伊伊規日人若想愛做彼個 floor mat 的，可能就對啦。哦，會趣味哦。嚇，你伊這那笨蛋啊，共你講，伊食物件伊會睏著的。嚇，搞啊笨蛋，後尾伊就愛清氣，因為伊細漢就予我送 A L 的，共伊 shower 啦，共伊加指甲啦，嚇，對對愛的 every week 對對愛做的，做可能 grooming 的。哦。嗯，然後。你你你到伊是幾歲？ 3個月啊，3個月4個月。細漢的啦。嗯，細細漢的，細細漢的。然後上回話講咯，你到一個 age 愛共伊泵水咯，因為 crystallize 的數。然後。阮是查埔啊。嗯，對對對對，然後到尾阮是 kidney failure 咯，然後。啊，common common 貓就係 kidney failure。對對，所以伊伊愛走的時 quite steady 啦，一頭共伊講，OK enough，你的 service 了了，你愛走你會使走了，你莫都真停停了。然後 OK 咯，2 hours later 伊家己睏去咯。嗯，你到去 vet 是，帶去 vet 是佗厝？無佗厝佗厝，vet 是講我毋 OK 啦，maybe 彼陣時我共起哄，其實是伊共我講無救啦，我會拍針予伊死，會使哦，按呢款，所以我我真無 suka，我真無歡喜。啊，然後我講莫，我講我我帶轉來厝，然後伊本無 suffer 啦，伊本無 suffer，伊慢慢佇邊遮 enjoy，了家己無去咯，了後尾我本無講對人講也去燒掉啦，哦係咪？because earlier 阮我的狗是也去燒。然後咪咪是無也去燒，but 咪咪伊佇我的 garden 位咯。嗯。哦，kidney failure 若是伊是有啥物 symptom 哈？啉遮濟水，啉真正濟水，yes，啉真正真正濟水。然後你會看到伊無放尿出來，但係有伊淡薄伊放出來，但係是真正真正按怎講，結的，真正 yellowish 的。 That time 若是是 because 伊著拍架還是啥物？著無伊才知伊著著伊成個女的哦，crystallize 著伊會變更精神咯。然後哇，我我 everyday 著愛泵毋知幾 liter 水入去身軀咯。哦，你這是 OK，所以伊泵水的是，你是到底家只阿妹係泵水，你是講下？無，伊大跤腿。哦，佢大跤腿，OK OK。所以伊泵水毋是成日你講額，係你清額水清伊會就當毋是。伊泵水是 because 伊 kidney failure 咧，伊袂 absorb，伊身軀袂 absorb，伊直直泵出來，所以伊身軀無水變做 dehydrated，所以特別 dehydrated 去了。嗯，拍水予伊咯，逐逐日咯。特別 kidney failure 真真正 common to amongst cat 咯。你教我實真會嘅對。伊伊伊是按怎講啊？Sudden 來，because 伊 all the while 伊食一種 M 嘟的的料，quite okay，that very expensive one。然後拄好拄著過年，然後我 out of stock，然後我去買了彼个 shop 本無無貨，我去揣正一間無貨，然後無真正袂緊啊去 supermarket 買，彼个較 low price。然後 one month later，叮，哇！我起哄，我寫脾氣 complain 哦。咧伊賠我鐳。 Oh yeah！ Oh my god！你免講伊，免講伊物件有問題啦。啊，因為我我寫者喺你票啊，肯定。哦，because 我家己 test 食伊的料。你家己家吹來食哈？ Yeah yeah！哇，my goodness，比劍湖閣較驚人啊！我共你講啊，哈！欸，特別有影事實攏捌 try 過喲。毋捌毋捌毋捌，按怎好食哦？你捌 try 過屎哦？等下就就講欲 try 屎是是啊？ OK，就就講欲 try 屎是是啊？我唔知，毛毛菇你捌 try 我會記啊。無啦，我毋捌 try 過啦。就是講，欸，屎的味素是按怎會介紹欲 try 或者是出來？啊啊啊！日本老姨有講過，伊有伊有伊 try 過屎嘛？明明是日本老姨。應該是食脆皮哦，食 wasabi 的味哦。了 OK 啦，有有 try 過，了特別彼個你知彼個彼個叫咩啊？dentist 的彼個 stick 啊，dentist stick 啊。啊！哎呦，撲街！Hello。係了。哦哦，dentist stick。哈。其實是真正無好味的物件來喎。按怎吼？伊狗佮是貓正是較咬咧，係咯，是咯，伊來是較食。咬咩？難道無味的嘛？毋知啥物，有有味的，有味的，臭一個味的。哈，哈，特別人是解喎。啥物物件？啥物味？Dental stick。 Dental stick 啊。Dental stick 啊，伊有像 Colgate，那有淡薄。哦，你是講養予貓咬，予貓咬哦。我係無，因為我貓是食，我貓是食焦甜的 food，所以伊伊 already。Okay, wanna go down? Okay, good boy。哦，會用咩？彼個會用咩？伊伊就是食焦，特別伊食彼個啦，伊有食彼個啊 kidney 的 type of food 啦，當今咯。所以 because actually 伊 kid 伊無 because 伊老啊嘛。Hi buddy, you wanna go 家己 open the door？ the the 彼個同埋你講彼個 canned food 哦，伊伊是無味的啦，啥物甜啥物無味，伊是 plain water 咁樣的，伊有茶，伊有彼種的 aroma 呢，特別伊是無 sodium 佇內面的啦。 Don't eat, don't eat。敢若味素爾。哈，味素爾的。寶貝，don't eat。嗯。因為 animal 誒，你 pet 是不應該愛來對。愛淡淡的，按怎講？啊，你袂使甜，你袂使鹹，啥物 taste 咪袂使傷重的彼種。嗯嗯嗯。啊，那做因為哎呀，走走去啊，喂，我我有看過咪咪，actually。你看過咪咪？我有看過。按放啥應該未？我放啊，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 大媽放。嗯，我有看過咪咪，你本看過你狗。啊，阿尤，阿尤走性嘛，咪咪又走嘛。嗯。買啦買啦買飼啊，因為飼會，那邊伊走的時陣心疼。啊，心疼。啊，是是，Ending 北彼邊爾，哇，彼個飼是是 happy。嗯。啊，買啦，係咯，對咯，閣再激心嘅一道。少少，特別只一人本身通講啦。一個再飼，又個再飼咯，係咯，看到教咪嗰再飼。咪咪啊，咪咪早時我會記，你共我講，我會記。欸，你伊伊伊幾歲啊？走時間？ 12。 12歲。十，I mean normal 成個貓的 lifespan 啦，lifespan 咯，是差唔多14歲嘅18歲你看啦。I mean 有咧老成個20不有啦，特別較少啦。啊，才20，哇，算真正老頑童啊咯。老老，伊只老老，我是，欸，我欲講，我欲問你，問阿你阿龍話，阿龍貓啦，人你知逐擺，頂日我我欲拍，我直直袂曉拍貓喎，我直直拍 N Y，你知道，伊是 N G 啊，哈，我佇後尾時我揣著啦，伊是 N G 貓，了了啊，有你你拍貓阮會使 M I 貓 N I A U 貓貓特別伊敢若出鳥的彼個貓，我拍是。我拍貓貓的時，我拍 N I A U 是啊。 annoying 哈，貓貓你是是無無準的物件來做。啊。你本是有有有貓有貓有貓，毋係變變變較濟人聽著的是貓。貓啦，貓佮你講啦，說講人一隻技技術技術 problematic，無像貓，淡仔袂使講講的貓，伊是毋是相似㗎？相似㗎這？喲，但有的人講人食錯咯，人食牛客啊，伊嘛是牛咯，伊講食牛。哦，所以食貓就是講食法師啊，嗬。死是貓。啊是，你是你食貓啥物？食到吹數是是食貓嗬？食到吹數。哦。貓子啊，無 picky 啊，貓啥物？我是毋是 stingy 咩？對，貓我是子聽人貓子講，毋是 picky 咩？貓毋是 stingy 啦，stingy 毋是貓。貓子毋是 picky 咩？ stingy 啊，斤斤計較啊！貓子啊，講貓子啥物？貓子，上個 picky 啦。咦，這個袂共我啦，欸，這個愛食啊，會使使啊，我買啦，欸，啊，picky 啦。有啦，就是講食一個 pattern 就對啦。啊，這這這這這啊，這個這歹學晒。對。嗯。尿子我毋捌聽過講尿尿子是啥物意思？尿子是講毋是尿子，尿子。尿子。我知尿是臭菌啊，臭菌。白啲嘅意思來解是。哦，白啲。尿尿啊啊啊！毛毛菇你講尿咩字啊？利達。自敗字。哦，尿字啊！啊，自敗字是咩？尿字。尿子。我我冇聽過尿我唔是叫自敗字哦，我是叫尿子哦，伊倒一起嘅。字啊，尿子是。嗯。尿子我毋捌聽過，啊老老捌聽過人講尿尿子啊。我 maybe 是規工規工。一人家知咯。規工規工係人個尿子。我知啦，我知啦。代表。等陣啊，閣閣有尿，OK，喵喵個尿。喵喵個尿，但我看我看看，路人講尿咧喵還是尿？喵講 M 的喵喵 M 是一句，就是人講喵，真是真真的。我講喵喵，你講喵，啊，你無嘢，按怎按怎會話無嘢？Because it become invisible man 我愛我愛我愛做淡薄物件咧，我剃我眉毛者，我剃我眉毛者，sorry。係咪係咪眉毛？一百萬，一百萬毛，一百萬咩數？我哋剃我白白毛。哦，剃白白毛，我哋剃白白毛啫。Because 我 tomorrow 我有 event 愛出，愛愛愛愛愛。哦，愛亮相。愛 attend 啊，對對對。哦，了你白白毛上上衫嚇？哦，伊伊伊成個伊成個係咧咧咧 invisible cloak 嘅 Harry Potter 樣子出現，樣子無出現你話。有人剃白白毛，咩綁人是啊？ 3點早起剃白白，因為佢就夠剃啊！欸，你看你 blur background 好無？看你剃你白白毛啦。嗯，伊白白伊白白毛才濟是毋是？上個欸，特別你白白毛會跳的喎。你有 filter 誒？filter 哦。哦，你按呢看，伊是用電的啥物？電的電的。哦，閣未聽著我 noise cancellation 嗰時候。哦，伊是 trim，伊成個天海底去。啊對。哦。哦，伊不是啊，聽著人跳剃白白毛，較濟是綁的哦，阮查某。無綁的是伊的周圍，伊 surround 伊 shape，你 shaping 的時是綁咯，伊這剃是伊一條 individually 一條一條誠粗的時，啊，誠誠長的時，你就著剃。我我若是用彼個加刀加爾，嘛無無剃刀剃滑，你講講。這是電的，這是個電的。啊，這個吼，伊頭有吼，伊若長的呢，長了插入去的呢吼。你看你剃刀啦，面無白白毛，你看，伊剃刀無白白毛。哎呀，搞個貓啊，這肯定貓誒。OK，了就是人，人敢無人講貓啊，除了伊。毋是痔膠咩？貓貓隻貓貓跟貓。那痔膠啦，嗯。對，我甲我幾件像。哦，你貓我講貓貓，我細漢講貓誒，大漢了我媽講毋是貓是貓了，我共講貓。特別我無我無講貓，我講貓。貓，我本是講貓。嗯，我是講，哎呀，伊人講貓。我就講貓，然後伊若是講你貓的時就講貓。按呢你講貓的時，你是啥物意思咧？你你講彼個人講貓的時，彼個人講貓，你知知伊個人就講貓，誠就是我是講我成日講是 stingy，也是了誠濟 pattern 啊。啊，我是我所我所成日講是誠濟 pattern，就是也是誠 stingy 就對啊，兩種。哦，我無講，我 never 講人貓是 stingy。誠濟 pattern 就是真正麻煩啦，誠叻者啦。哈，伊成誠 fussy 啊，誠 fussy，誠歹服侍的人是叫貓。上個人人人欲共你敬酒的時，你你予 recommendation 人共咱們買。啊，我是貓咯。誠 choosy picky 啊，隻貓哈，歹服侍咯。係咯。 Why did you go, 媽媽？What you do？喲，你出鼻。你媽媽嘛，boy？What you do, darling？伊看起來伊隻我嘛講，我你阿仔只𠢕收血，看起你看伊心肝頭，伊也莫講一空哦，但你去 blood test 伊就會剃毛未？哦，剃啊！嗯，你我嘛講伊只𠢕收血，伊看起來無像個20歲貓，我嘛講。對對。啊，出去啊！你無講有20歲啊？伊 camera 小啊，當然。 exit 啊，exit 啊。嗯，exit。你講這我感覺伊會變成裏邊呢？欸，飼久的是上面去吼，像淡仔微微我我的名上個我的面伊的面。唔驚咩？我還會上個伊的面啊！哎，特別是我咪只趣味咯。會啊，有人可能有人飼狗飼貓，伊會愈哈上面去吼。嗯嗯。但我紅毛要會啊。我特別揣看看，會揣著這個小英是往老人的面哦。你看看看會揣著我的貓阿仔佮我的面相似，等我揣看。啊，亂咧啊，這個不刷不刷咧，不刷你是叫貓還是喵還是貓？福州人？貓。貓啊，哦，講對哦。 N G 貓。嗯，啊，南西咧，南西是講喵嚇。我講貓。貓，OK。貓貓，因為講話我本就是講貓的，我無講貓的。哦，講話我叫貓的啊，貓我無講貓的，因為講話是貓嘛。啊，我本講貓。喵。特別福建話啊，貓，啊福建話是叫貓，我無講喵。欸，這個淡仔我無想著，欸，這有個一個，毋毋是貓，是貓，N 是貓的，啊是貓我無講，貓我無講，嗯，貓，啊，maybe 我講過了啦，喵喵喵，喵喵喵喵咧，喵隻貓的人誒，彼是貓 N 啊，了後咧一隻 cat 的是貓，貓是貓。伊若是伊貓隻貓呢，就叫做貓貓。我有朋友本是上的啊，佮法利達上飼60幾隻的咯。我朋友飼六十幾隻啊，對毋對？有有，我去過伊厝吼，我誠 stress 咗。伊厝嘛誠大咯，啊！伊厝是排厝爾的，了後我逐逐個 angle 吼，本有貓看著我的，我坐佇伊厝內面的時，真的我看看看逐逐個 angle 本有 angle 貓甲了看著我佇樓梯頂面啊，佇塗跤啦，啊，甲了上到我啊60幾隻咯，伊的類甲了有影是予甲了貓爾的。 60幾隻，Oh my goodness！伊逐兜出貓爾吼。係啦，放外口吼。嗯。無喎，伊出去時，你未味著厝的咧，你有屎味咩？我垃圾我有的，我去伊厝我會味著，我無咩。佢伊用幾個 litter box，有就只臭的尿尿。我無去食哦，我講下我貓啊，去幫助到我旅行箱的位啊。啊，欸，我也知捌放過，我也知捌放過，我規旅行箱你去啉，欸欸，合格了會袂用啊。對。欸，特別有一道，我係我係到外口，我係到外口可以吹風半年。嚇，會啊。你半年啊，拄好你 bag 的時，你 bag 已經來補去啊，破去啊。欸，真的6個月味較無的哈，是真真的啊。對對對，我貓吼，有一道時我 accidentally 放，這是阿達啦，我的後壁啦，我放 accidentally 放到佇我有一個 furnace room 我成個 aircon 的 main unit 到佇遐邊的，了我有寄收 storage 物件，物你我頭入去內面我是寄我物件 storage 物件我寄出來，我就去，伊就愛轉入去，伊轉入去內面咧吼，我每日愛冚掉，冚掉那時一頭上上久啊吼，伊特別無法咧就放尿，伊無伊毋是放尿，伊欲放屎，所以放屎啊，伊放到底我有兩雙 snow 的 boots，特別 snow boots 是咧 north 啊 north face 的就較貴，north face 是 down 的就，伊一頭放到佇我 north face 的鞋頂面。哎喲，放屎放屎，伊閣無愛放到塗跤咋，伊放到佇我的鞋頂面。人第第貴的，伊 destroy 了係咪物件？所以我無法嘛，貴嘛，I think 我洗毋知五兜啊六兜，我家去洗，閣無味。會咩袂喎？我感覺到，啊影愛予伊屎甲吹袂安尼吹照照甲艱苦出，啊，照較艱苦對，照真較艱苦的啊，屎 OK。攏看，你人有物件，你人有物件予予貓這个過哦，照甲啥物啊？嚇嚇咩？講你物件，予貓幫助過，有啊，我厝做歹過底貴的物件是啥物？我的是 bean bag。 OK，有 luggage 咯，luggage。伊我係彼大家知吼，伊誠隨款的嗰種，伊是無理我的囝的哈，我的囝坐位啦，伊咧別的所在，伊就是愛去坐彼邊個，幫助彼邊個，嗯，伊就是，嗯，伊就是伊講這個 bean bag 會知是我的囝坐的，伊就放佇 bean bag 位哦，別位甲咧會賣，我坐所在甲咧伊無放的。人講放屎放尿誒，德國囝入面食，德國唔係入面食物件，食 dinner。咪咪咪 destroy 過我的規 set 的 sofa。哦，Oh my god！放尿，你放尿落去就是了了的，袂洗。了的，袂愛點啊？係啦係啦係啦，是啊是啊。都我規 set 都愛換甲了去，無賣你你坐落去就是掉了。我我是當今有阿仔老啊，伊較有 accident 較濟，當我 try to 下咧咧 pet 啦，特別有當時才頂日老細是嘛上，伊老細時啊，伊腹肚無事啊，伊走去伊無平常時無去會放知道？因 maybe 上個伊伊個買呢凊彩呢放呢，伊對對走去頭尾頭尾遐邊放咧，桌頂遐邊會得，然後我就去就去洗哦，特別我有一個淡的彼個 carpet 的咧 cleaner 啊。你轉你轉水一下 spray 水還是掃伊伊 vacuum 掃水起來啊？你叫咩啊？淡的 vacuum 啊？vacuum shop vac，毋是 shop vac，伊這是上個人，毋是 shop vac 啦，伊是伊是予人掉地時候人洗 carpet 的啊，就 carpet cleaner 來，對對對。係嚟咯，我用佢洗我就洗個三斗啊頂，我個 feel 到無味。你我翁的鼻孔閣誠靈的就，伊淡薄呢對味著誒。所以所以我特別 make sure 伊伊對洗甲誠清氣。特別你看無法咯，我有時候講咱學勢咧，咱的咱的 pet 就是按呢咯，就去共伊切洗切照，彼个較成只只 love 嘛。佚佗佚佗伊水水是佚佗啊，無相啊，你只只西洋伊，你共切洗切照，阮阮阮照做。阮甘願。對啊對啊對啊，嗯嗯。伊袂穿 diaper 咩？啊，無我無我無 try 過係穿 diaper 過。啊，比我捌看過啦，我我毋我毋捌，我毋捌。 OK，應該可應該可以穿的。嗯，應該可以穿。應該可以穿的。未必會使 try 欸喂，特別毋知暑假。厝的 sofa 啊，吼，另有共它 scratch 甲啊，伊真假，伊去 scratch 伊彼个伊 fabric 共了破。咱有共伊咬，你知無？咬，特別吼，伊隻尾個生到短啊嘛，所以伊生到短的時吼，伊特別你你就上架。哇，差毋多，一禮拜收。無誠上本啊，我無講一禮拜收。一個月呢喎。較較久一個月，我的貓是當今未必未老的，甲無呢快生吼。我的貓是差毋多個一個月一晝就欲共伊 trim 點解？我當當今阿母來講，哎喲，阿妹來嚼著我的時，有一晝是嚼著我的面，毋是伊的錯啦，這是人的錯。because 咱無共伊鉸指甲嘛，咱無去鉸，哈，了伊伊伊就那款了。你這有時按呢就擼啊，你嘛是啊，然後咧一丟出去嘛，Q 走咯嘛，唰一個面咯。嗯，哎喲，哎喲，有飼貓飼狗看跤手就知影我來跤手個了。定住咱講，咱講句講啊，講講講句，惡句講句啊，惡句惡句囝惡句。無狗無貓。惡句囝就來講的時是差毋多，我無你甲 start 用 Ecamm 的時我會記。因為我有放啊是哦，哈，我我當頭一啥狗都貓啥事。我閣用過無相的 service，有一擺你直直換嗎？啊，對對，我直直 try to be improve 的時咧，後尾 finally 用著 Ecamm 我該掉。該欸，你知影？攏知毋知攏佇然後啊？我 Ecamm 啊，3月10號時我幫你共 renew 啊，一年啊，快吼！快哦！哦，我記我把嗰啲學掉，都把你殺學你時，我你講啊，若使講你使做你 donation，俾下 donation，俾下講講講者，不過吐吐者，當今一年哦，伊 cam 吼，把你嘅 renew，較快。夠累 renew 哦。夠，今年夠，今年無夠咯，舊年學起。佢使地啊！今年今年頭呢嘛，無你快過對啦。對對，慢慢地，是啊，慢慢地。要緊啊，有啦，攏有，攏逐逐人有隻有心，我感謝人。逐逐逐逐兜母有地，逐逐逐逐個日本人地啦，嚇。了，John，直接你 reunion 嘅 info 都講啊。嚇，咁啊講起啊，鬼，怎啊那是其實講啊？頭一特別講，閣再講，閣再講過。逐逐逐逐禮拜就講。逐逐禮拜就講對，所以我人11月22號，11222025年1122時，我人會到佇啊11月22號到佇 Noordin Road 2條路的 Citadine。等 Citadine。 Citadine 啊？Citadine 啊？ Cita。是啦，你一人講，攏會使共我講按怎啊？按怎 pronounce 這個名？我都毋知。伊叫做。大地呢？意大利呢？哦，我去意大利，意大意大利咋？你 Citadines 嘛？毋是咩？你若是講用我想講是個 Citadine，Citadine，我毋知我特別問人啊。這這是 Ascot 哈，對 Ascot 對對對，嗱，這間我就水了看，人到底下邊，然後然後 OK，我們是 refurbish 係你對，然後咱落幾個故事係時候，落幾個故事時候，我買到房間落，咱出來，Hey 爸爸，Did you come back? Did Daddy lock you? Did Daddy lock you? Hey 爸爸，Hi baby doll. We're talking about cats, 爸爸。你哦，小羊 good boy 仔。Hi 小羊，Hi 小羊 baby。哦，20歲老伯。應該都問到你你你你你是愛來困了未？對對，無啦，我閣早過，我早起。Hi baby doll。 OK，了了了，你啊，來試對對。OK，了啊。等陣我看一下，你你出鼻我看一聲，哦，so cute you baby face。伊好伊出鼻哦。好奇。伊是毋是真𠢕收歲？你看起來你袂拉使伊20歲的樣吼。對對對對，嗯。有咧，毛個水水。有咧有咧老咧，伊目睭上較霧呢，一點一點呢哦。伊個伊個 OK 喎，我嘛講絕對是 OK 啦，你一清的吧。OK OK，來啊，Citadine，Citadine，還是 Citadines，攏做人知人共我講者，到底 Clubhouse 是叫做按怎 pronounce 名？啊，點解使問？我是問，了去彼邊伊做老熱11月22號，了我到時是我有 code 予人會趁靠房間會趁 discount 到彼邊本。了 啊，人食 dinner 咧是11月22號，特別我是有拍算啦，我是有拍算，就是講我是五拜五暝就 start log in 嘅。Oh my god！按怎賣啊嚇？Super Chat 按怎賣啊嚇？Super Chat 按怎賣動啊嚇？然後我 Super Chat 喎，啊，Oh my god！See，喂。哎呀，Super Chat 袂去啊，無拉打去啊，按怎無去啊？我特別去看，會 check 過啊。這這好我 Super，這是毋是這？這是毋是這個？啊啊，咖喱包，咖喱包，感謝感謝，耶！咖喱包，他超感謝感謝，so generous，感謝伊真 generous 特別，感謝感，欸，頭晚啊，我親者數，旁邊我個歹勢啊，親者。OK，感謝感謝哈，Yes 咖喱包，感謝感謝咖喱包。當今日都無一搶，我特別 check 看，我無彼個，maybe 我新了無 install 掉下。I think 就無啊，我無去啊，彼個，彼個我特別去 make sure 我去 install 彼個 Super Chat 咧平者，予我拿帶啊，我特別去修理彼個啊。了啊，等到等於一搭電，一搭電，嗯，了了了嚇。11月22號到邊食 dinner，我是講 maybe 6點半7點呢啊，才到10點啦。了你看著伊街路邊哦，正伊街路正是伊個口是街路邊的嘛，所以你使到佇彼邊個跤機位，咱會使坐入面落，毋知阿媽帶來了，毋知啊。But anyhow，咱家己較揣辦法啦。因為我 try 欲共伊算，誠貴，一暝1000，伊房間4點鐘，所以我無鐳，我 feel 到無咪無咪啊無咪得啦。所以伊 already 予我 discount 啊，就伊無會是千幾个就一暝伊個 conference room 啊，伊是8點鐘，特別暗暝個 special 較毋知咩設置什麼骨頭，所以哎呀免啦免啦，所以啊，攏會記準備 Citadine 啊，我是 buffet style，還是啥物？啊，buffet style 對，食是 buffet style 對，buffet style 啦，哈，伊是食當人食，娘娘食，我未 set 嘅，I mean 我未 confirm 嘅錢個，because 我都未算參 tax 啦，係咪起起扣扣個了啊？所以啊，特別我是講，伊是一百，我我伊伊袂過150塊，under 150塊，這是參往我稅所在係咪物件鐳啊啦，你一參食咯。所以啊，所以你人會記六應該5月是6月應該是 start register 啊。所以還是下月子落雨，毋是我應該再加錢啦。我是就我心內面想是阿甲，攏夾下上在我想著講300個啊，啊，所以我是想按呢加錢。特別我欲看看會 cover 個了我的 cost 先，所以我家己問彼個 decoration 的物件看會 cover cost。感謝大家，耶！會記來啊，自己看看佢有興趣啊。但馬你 super stress super stress distract 以前你個講了後面，哈，我是拜六，特別你講拜五，對對對對對，我人是拜五就 check in 了，我啦。所以我有興趣欲帶人，成個攏外坡來，新加坡來，成個茶米粉，我在茶米粉拍隨便來嘛。茶米粉，茶米粉有佇過哈？有啊，茶米粉，你當然會使，你會使 book 啊，I mean 你會使蝦米啊？按呢我予 deposit 了。所以11月22號，彼个 dinner，攏若是愛較早一暝拜五暝來，會使拜五暝來咧，都啊會使對我人去 check in 了，拜五 check in 了，我拜五暝去佗會食啊。如果彼邊食濟物件食行路，每去食這間店的，所以咱會使行路去彼邊食，毋是咱叫車去佗落佚佗羅曼山啊是啥物咧，好所以咱咪使哈 OK 哈一個 cit 個人教人 pronounce pronunciation 啊，citadines，OK，citadines，對，這這啥物啊？這隻啥物？等我看看，這寄來這啥物？Visit link，哦，那叫做讀，這這是人的名來吼。Pronounce and how to pronounce mispronounced words in the world, like this other curious word, but how do you say what you're looking for today? Croissant，但是的， A brand name as well of kind of hotels and apartments. 哈，來。 In French, in France, it is said as citadine. Okay, the S at the end is silent. That's the plural of the adjective meaning urban, essentially. Now, in English, many refer to it as apartments. In French, in France, it is said as citadine. Okay, the S at the end is silent. That's the plural. 伊 S is silent 是 citadine。阿龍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 來 citadine，法國文，誒你無聲喎，你無聲，啊，來無聲，講過知道。 Citadine 啊，citadine，citadine。 OK OK，所以咱就欲去 citadine 啦。咱咱欲去 citadine 啊！了我欲去 citadine 啊，去做啦。了後我我就是啊。拜五暝、拜六暝是人去 dinner 咯，了若是攏愛加大人咧，咱有趁成個 fellowship 成個去 camp 來看啊，你知咱去檳城 PGHK camp 到佇 citadine 位，了禮拜閣會使做陣出去食，食了啊去佚佗羅曼山食燒肉蝦米，了啊其實熟熟去，破台話啦，咱開一個 WhatsApp group 有去的人啊 WhatsApp group 大 hotel 的人，OK，咱做齊去，所以我是希望攏會蹛一間 hotel 啦，蝦米？有時食緊件字㗎咧，就彼邊。嚇？掉落個掉落叫做 Cecile。 Cecile。 Cecile 咩？哦，Jalan Churchill 嘛，Cecile。是是。所以嗰啲是單位 promo code，嗰是去 third party app 頭去。你看到這個班機咯？你看到這個班機？你看，若是講你揣著班機，你嘛是。 app。啊個單我唔你看。你 code 是 for I mean promo 有解釋 20 30。我唔知啊，我哦 no，我唔知，我係個出嚟時我甲佢講啊，伊伊 discount 啊，這 actually 伊有共我講嘅 discount 我未記，我未記，伊伊有學伊有寄這 list 我唔知佢扣幾 percent 啊，所以攏會使家己去揣。係咪幾時？啊，咪講幾號咧？11月11號拜五，12號拜六，13號禮拜。嗯，拜五拜五拜六禮拜。11月啊？ 11月對。 11月 November。喲，講緊你一刀一一二啊！係咪下？係咪下？一一二二啦。嚇！講緊你，我一一二一我生日喎。哎喲，二一生日你特別特別去啥物大了？你咪去看咯，你唔是網紅啊？maybe 啊 sponsor 你。特別你問大大間嘅，我欲睡大間嘅。我特別沒看咯，去沒看。啊，你看啥物消息啫？所以你是樣就是愛 sponsor 變咧好見嘅，啥物 package 啊？我共伊拍廣告啦，Citadines 無 Citadines 會拍廣告，共伊講講啊，你欲 sponsor，我是 sponsor，唔是講 sponsor 我就 sponsor 成日會可能就 package 講啊，糯米大餅啊，是 restaurant 啊，50塊啊，100塊啥物食物件，你我人當做成個 lucky draw 呢？喏，可能大家。誒，是 halal right？halal right？唔知喎，hotel 應該是啦，hotel 就就是 halal 嚟。 OK。所以你使坐你穆斯林 friend 會使來，ketupat 會使來。啊，誒唔是 ketupat，誒是 ketupat 啊。P. Ramlee 是 ketupat，無。啊，ketupat。啊，ketupat 哈。Then 我我真我真歡喜咯，所以了咱個大家禮拜暝咧是去食，了我拜一兩個 check out，所以是規個 weekend 是變咧福建嘅 weekend，是希望攏會大。了女人會使家己去揣 app 大本。我是講咱支持大上個正學校嘛是較老作咯，咱房間落來在 lounge 啊，唔 lounge 叫咩啊？咱去等物件叫 lobby 啊，lobby lobby 位會使坐，到彼邊會使出去外口，咱去食咧迄個啥物啊，迄個 ice cream 叫咩啊？Inside Scoop 啊，咱使去彼邊食。Then 若是你買來講咧，你是比如講較貴來講，你嫌伊伊個客棧貴來講，伊邊仔誠濟，because 啊阿龍聽到捌大過迄個 City 啥物啊？ Express 哈，Citadel Express 攏無講誠遠爾，了啊，閣有彼個 Neo 啊 Neo 是哦，你 Neo 哈 Neo 冇對對 Neo Neo 是我是死咧。哈對，Neo 是我你新巴士鋪對面就是 Neo 咯。是咧。 Tapi the only problem is 啊，攏特別拍算者就是泊車有可能較艱苦，因為伊伊 hotel 上個是無無物有泊車所在。有面係你 Citadines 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 是 outdoor 嘅 parking。啊，特別毋知八點五點啊，10點六點，毋知無講只濟吼，實際是無講只濟 spot 咧。But anyhow，我較問伊看，特別若是講攏有拍算啊，攏會使較早拍算，攏會坐 Grab 去咯。所以人我是感覺到，這你在頂到是人講過，講欲 try 去彼個，彼個頂到彼個做彼個抓落啊，講欲去問看咧，倒落彼個馬馬咩啦，啥物 Vivista 咪講 Catholic 嘅彼個，伊袂，我們講做啥一個 camp 嘅，咱做一個白白大，你看過一 weekend 嘅，嚇，所以我就是講，哈你做袂成嘛，because 你是 Catholic 嘅使嘛，所以啊，I mean Catholic 嘅 event 嘅使到底彼邊做，比如講，真正國家人去睡啦，所以我嘛是講，按呢看有機會，咱家己。大咱家己房間，咱閣有咱家己嘅 privacy，特別咱閣會使落來 hang out 者規 weekend 喎，拜五拜六禮拜喎。就是上個一個 camp。對咯，成個變變咧 BGHK camp 按呢款咯。了了早起嘅時，閣會使叫啊維瓦共人做早操，共人做 exercise。我是 encourage 大家去睏啊。哎喲，會諗做啲早操。我我是希望阿龍會來本啊，阿龍。我特別冇幾段。啊，可以可以，你就拍算者啦哈。我是希望，網紅網紅特別大本嘛，人就咱應該吼特別做這個，I mean 講按呢這年啦嘛，咱幾年咧嚇？ 20啦，celebrate 二十嘛，所以二十咱做一個大的嘛，所以應該是這一人來過。我希望啦，伊所在會會底毋知300人啊，是就一人，所以我會到只 Penang Back 按呢款咯，嗰陣時按呢濟。 Penang Back 是 free 的，就是一人啊，你會考慮就是無人，啊無呢一人啊。特別特別 OK，我頂啲是有人學者意見，就是自擺2點鐘啊。啊，我會講就是人4月錄音時，咱會使做一個 topic 是講，咱做老做是欲做啥物物件，咱家己實在小 plan 看哈，這個 good idea 你會做袂做？你看咱咱會 plan 看咯。所以咱到時時個來講咧，還是咱有若講嘅是，咱嘛是啥 brainstorm 淡薄 idea 啊，有當時會會做物件，咱會做，咱嘛是做只盡量做咯。是講垃圾有來哦，毋知吼。啊，有拍算，有拍算。我共伊講，伊日本來有拍算，所以我是感覺咧誠歡喜呢，誠誠歹做著。咱朋友做20年的朋友，往是欲愛揣20年朋友歹揣，你知哦。所以咱是。保險店咧有來哦。我感覺拍算哦，保險店特別等下，伊伊 freeze 去啊，because 伊走去伊個 video。伊電視講愛啊，嚇，電視講講愛來。愛啦，哇！按呢我就食老咗。我就共你講啊咯，我講這濟人我咪對來就知哦，英國有冇去叫咪叫咪啊，就住雙虎樣出來本啊，嚇，別太古了，啲山坑。我講聽，攏就是在講捌沙雙虎啊，攏捌講住住人捌啊參過邊咧福建。會參的啦，毋是講硬硬逼人來，會參特別當佢無聽了，還是無順順聽咧，攏會就欲去共伊講。了，其實欲單啥物事，啊無是 sign up 邊咧福建誒 newsletter，所以有現時欲報名時，我會使寄 email 出去共人講，這攏毋是 register 咯。特別人知講你無聽著這落 email 人啊，閣知，因為我拄著誠濟，我對馬來西亞是拄著誠濟。哦哦，我毋知講你 gathering 就佇 New 北，逐逐兜我去的時，特別無聽嘛。特別猶閣有見，閣有興趣欲來參啊，所以我會使去共你朋友傳傳這消息者，所以人知講較袂 miss 掉這個機會咯。跟住我欲看這個咖喱博講咩？This is oh, this is to contribute to taking care of 阿仔 medical bill. Oh my god！伊這只有事咩啊？欸，我較希望，我較希望啊，I'd love to hear your 拉達吧。特別無喎，欸，我特別 fix 啊， 11月來，欸，欸，11月啊，你我希望你會來咯，一一二二，咱個拄者啊，這這可能啊，有我看一個老卵大大隻的喎。是咩？我冇冇估過被幫啦，伊無訂。我無出著聲，我無出聲。特別冇，但我聽毛毛菇出聲，伊無講著話，特別伊講，然後我就知伊欲做咩。哦，你趌起條尾啊，撞半。哎喲，哎我唔都記啊，了了，你可能聲聽到。伊只，這我就知啥物意思啦。伊成日來鬼子呢，哦，我我幫呢，我無訂。呢陣時特別特別擺。上個蘋果，上個蘋果呢，我幫呢，我無訂。好啦，我幫呢，我就無訂啦。唔係咧，看你一頭無來去，共你搏。驚著。哎喲，我真歡喜。OK，所以攏攏 imagine 攏想話，哇！若是講攏3日就一咱會做老熱，咱就一去食物件，咱是去伽馬行行。哇！你看我 travel 特別特別特別山日子啊咯。哦，好，較早我較早共你講。嗯，OK OK，這個日子就就愛留起來。留起邊來福建吼。哦，邊來福建，對啦。對耶，OK，攏免驚，咱啊，下個月4月錄錄音的時，咱過等來講較濟個啊，冇啊，校長你欲講咩？有兩間就攏對，毋是是少咧，是是 Nordin 咧，Nordin 咧。毋是是是咧。 Connect connect 一個叫 connect。是是咧。 Georgetown connect Georgetown 時候。我咧本是我咧本是個 connect。哦，connect Georgetown，這是 Georgetown 的這。哦，特你嚇你特別講伊個路是 Nordin Road Nordin 嘅。啊，Nordin Road。 Nordin，是 Norda。 Nordin 嚇？Nordin。你講好好來啦，等我隨無。無因為講法國話是問 Nordin。諾諾諾諾，直頭講唔對，直頭他無人來，個咧佢講。係啦，唔係講好好啦。個咧走去直接掉去個咧。我這是這是這條路，這個是這頭條路，種 magazine 啊，這是二條路，Nordin Road，我會記條 Nordin Road 是 Nordin right？ 諾咧諾二條路 Nordin Road。啊，這 spell 係咪 N O O R Nordin Nordin D I N double O 啦。 Nordin 啊，N O O R Nordin。 N 是諾阿丁咩？我講佢就即係二條路， Nordin 百幾年本是叫 Nordin Street 嘅咯。唔知我是咪聽？勒波誒，勒波是勒波是 lane 啊，street street 唔是，street 啊，lane 是 Lorong，勒波較大。勒波較大。我會記啊，會記啊，Nordin Road 我你夠隨咯，John，你隨到一間。你在直接介紹我的咯，你在直接介紹的。啊，四百好了介紹的，你會叫我問你嘛？Steven 講，呀呀呀呀呀呀！所以 Steven 呢是帶著伊攏特別感謝伊，因為我講頂伊頂幾日錄音時，我伊來時我問伊嘛，我講你我看到伊的 post，伊 post 是四條路誒七條路的，然後我講我這暑假伊的。啊！你就檳城福建的民宿，你知毋知伊 hotel 啦？呀呀呀呀呀呀！了，伊個外口所在闊闊喎，伊後尾迄個伊有搭，伊是 outdoor 的，特別伊有通搭搭，伊有搭棚嘛，伊有 cover 的嘛，所以咱免驚講落雨，有可能11月啊，天時個會較冷淡薄本。了，就是講驚講有陣時要落雨啦，特別落雨咱有。我錯，對來啊，共你講。特別落雨本不要緊嘛，咱蹛佇 hotel 啦嘛，咱就佇樓 hotel 就行出來爾。嗯，是咯。因為我共你講一件，我同伊講啦，trip.com order 是較便宜的。啊，攏去攏去啊，你去 trip.com order，特別你看到伊價錢是，我袂共你講伊價錢個嘛，伊個 discount 價錢袂共你講個嘛。咱咱有 special 檳城福建的 corporate，I mean 是算做 corporate rate 啦。所以特別你會使，你嚇係咪？我變咗 book 呢當金。哦，你當金啊？成 book 成，is it free cancel？但係我去 free cancellation，我隨下啦，我隨下啦。 free free 啊啊，free cancellation 我 book 掉先咯。我會使共你講，你看到一個房啊，但我當伊隨伊 document 啊，啊，啲我的 document 就佇 iCloud 的，我又又寄予我的 information 個了，okay anniversary hotel room rate，okay。特別我會使共人講嘅，實是會啦，無阮做共人 promote。嗯，你看是佗一 type 的房，啥物 type？伊是叫 apartment 嚟㗎啦，apartment type。Studio deluxe、studio executive。有 deluxe 喏咧，studio deluxe 較便宜。 Studio deluxe 是第便宜咯，第便宜的伊是啊，摻 tax 起來是300箍，300箍24鐳 ringgit。那邊是278塊 ringgit plus tax。啊，OK，plus tax。我毋知伊 list 的價錢是阿龍你看的是價錢少濟？誒，想喎，我頂 trip 就講價對價錢不是差不多。嗯，你你會使到彼邊買，或是你會使 directly？伊共我講，伊當然伊袂 generate code，伊 code 是歹啥物啊？所以我 contact 啦。伊是講你往愛來講，你會使 directly call 伊，或是 WhatsApp 伊訂，會使檳城福建的。伊會使予你 offer 這個 rate 啦，所以我知 rate。特別我毋知講伊是個個個看價錢清查偌濟咯。So 我懂怎麼都好的 rate 是 before promo code 或 after promo code？ After promo code。 OK。嗯，after promo code 是無摻 tax 就278咯，摻 tax 就摻 tax，thank you。摻 tax 就啊324鐳，300箍24鐳。 I think 我若是講我到 Agoda 來 search 來講吼，會較貴淡薄咯，閣無摻 tax 個。嚇！誒，等陣等陣，伊個價錢個上個是 inclusive breakfast 上個是。我無需要 breakfast，thank you。啊，特別。咱個 breakfast 就就是去外口食咧。去外口食。未講嘅咧，就去數起來時，你愛睏愛睏的時。咱 breakfast 是10點的嘛，咱行出去嗰食 breakfast。所以咱5點去食，一個就就對去。哦，等陣我最少的一個板山彼邊。 Walking distance 呢？會使啦，咱凊彩。特別 anyway，了了伊伊有無相無相價錢，攏會使另外 message 我，若是我別日問啊，伊我共共人講伊價錢是，所以你會知講按怎扣，我毋知是幾 percent 啊。唔係，我共人當然陪陪講先，studio deluxe 第房間房間是21 square meter 的房是，我講攏欲知，我 usually 價錢攏欲變是 before tax 價錢嘛嗬，before 8% 的 tax 嗬，所以278。了較大一間26个studio executive 是308，然後 studio executive balcony 是368，deluxe room double double 398，是咩？studio classic double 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 等於是 double two queen，right？等我看下，正就啊，嗱嗱嗱嗱嗱，伊伊正予咱看下，啊，咱會使看下伊个正啊，伊特別 block A block B，我毋知啥物物件啊。伊寫是兩有兩個 block 喺度啲邊位。但這個嗱，這個成個 apartment 咧，我袂睡這間，because 我欲帶我媽佮我姊去。啊，double double 是這個哦，我毋知道這個 double，啊 double double 這 block B 的。This one，啊，double double 是這個。特別100。 OK，這是 sorry，這是 US dollars 啊，我毋知道換伊个 currency。So 啊，anyhow，咱免驚，咱閣有機會倒轉來，閣再閣再較較共人講較濟較一濟 information 啊，because 我有影本是頂一禮拜無你較好，啊是這個禮拜頭嘅時候是，but recently 無你較好，伊會得定嘅，so already 是 confirm 啊，confirm 啊，我共共共人講，了你人家家會使去 make plan，尤其是外國人會去買飛機單啥物物件嘛。所以啊，真歡喜咯，耶！我若是講買，攞買來人你若是講會較早，I mean 講會較早 announce，你就較早 announce 咯，maybe April 啊，because April 嘅 recording 到來嗬，就是 May 了，你知哦。嗯，對本對本。你放出來若是。特別我我會說，若是我 special，我係較早 Trump 成成放先啊。就，所以我是欲知講，了頂次時我是佇講講，若是我欲做，我是講欲予鐳呢是，你會使交價後尾一日是9月30號，所以 by 九月三十號，9月30，是欲按怎？真囡仔咧，佢就看伊手。伊伊看伊手仔算嘛？9月30，講你看著，我算是你看著我手咩？還是你家己聽著我算？你人嘛看著，我看著你手。了9月30號是後尾一日，所以10月1號是了啦。所以後九月尾輪就欲訂了，就欲予鐳啊。阮說予鐳，阮就欲予我 go through 我啦，就 because 我。你當然我趁地緣啊嘛，所以你會使 go through 彼個，我就叫你寫講這是 for 啊 BGHK 二控的，所以我會知講這是伊予鐳是按怎予，我會到時先交代攏啊。所以咱若是予了鐳，到 before 9月30號，before 10月1號時予，彼個 number 就是我去 hotel 訂的，會會就是人啊。了伊若是你愛較早報名不會使，我6月起應該是有，定是咱講六月學 clubhouse，六月起我就 start 提啊，because 啊有有人是講我，因為我就家己予啊得地嘛，所以人講你會使較早就無收鐳，特別我講若是你 before 你欲再講你未是 by 9月30號，你共我講你未來講我會使還到對你鐳，但是講你買按呢款還鐳啥物，這個都是到甲九月三十號時訂咯。特別我欲知，因為十月時我就欲予學知啊。未必咯，我驚講，我驚講11月 demand 誠懸本，so 哦，你是驚講人睡學到啦，所對對對，伊共我講有逼本啊，是上個是這人，所所以咱咱較早呢，咱學校會使先訂嘛，especially 就是伊無你你有趁 cancel 的吼，你學校會使先訂，了欲予我的這個 dinner 的鐳咧，你會使等較晚，若無訂，若是你無決定，特別若是你愛較早予本會使，係咪？所以意思是講學校的鐳是我學校是予我的，哦無啊，食 dinner 的鐳是予我的，學校是你家己去訂的。呀，OK OK，哦，按呢款按呢款就是佮了家己去搞掂啦，對，囉家己搞掂。都使去睡 hotel。哈哈，了若是講伊個咧未出咧，到時啦 announce 時，我會使共伊討，伊是共我講 directly contact 伊 call 伊 to book，彼個彼個 hotel 人啊。所以會使本咯，伊成是有 WhatsApp 嘅，所以你會使到底 WhatsApp 是共伊講嘅啥物，我使交予 information 啦。Then 啊，按呢款咯，所以人哎喲，我較歡喜了，我是希望 OK，我心內面想，人 party 50人應該是 OK 啦，你知道？我是希望會80人佮100人，都是真歡喜啊。冇問題啦。有。 OK，咱人 dinner after dinner 咧，那個有 gathering 到。recording 那是有有到他們地方嘅位做啊，是除除非攏敢若食暑假啦，咱四月時講嘅時候，因為我欲睡房4點鐘，我是講我是十我是拋水，咱較濟是出去嘅嘛。我講咱對個來若是欲錄音是9點到1點才去啊凌晨啊，九點到暗暝啦，9點暗暝，個早起1點啊。了我欲共伊睡，伊房間著欲1000箍。伊會寫這會30人咧，佢個房間著欲1000箍，我感覺就無值咯，是毋是？1000箍是毋是真無值？嗯嗯，除非哇，你按怎想咯？除非攏，because 咱 dinner after dinner 了嘛對，after dinner dinner 是到彼個 building 本嘛對。啊對。 So after dinner 了，免出去了嘛，就直頭特別去伊个伊个 function room 內面。就是 function room 就鐳1000箍啊。你點解你講係 8 hours 係咩數？8 hours 係咩？伊早起啊 time 就是伊講 8 hours 毋知是千，即我未，sorry 我袂使講伊家自然家叫我咪講。 Yeah. So 啊，你伊特別我是感覺到是，because 伊伊個伊個上貴了我若啥，我 feel 到無咪值咯。我講啊，無咱凊彩去嘅路邊坐了錄音就會咯。哦哦哦，無同埋你講 4 hours 無你有三四十人坐到坐到嘅路邊個。特別無無咧濟人，無咧濟人會錄音咩？因為因為咱到底無可能。喂，你咪袂記喎，咱使嘛是人做啊是是濟人嘅喎，錄音嘛是。你是來聽，來過來看的，你是。無啦，咱無帶啊，啊是咱去興巴斯堡，興巴斯堡趁水哦。興巴斯堡的錄音，啊你歡喜嘅到半暝，I think 人夠。係啦，冚咩啦？because 咱錄音，頭先我頭頭，若是若是講攏感覺到會來講，我嘛是有興趣來講，我看看，攏是有興趣來講，咱嘛是，舊時我都無講價錢，就是來講，若是講咱欲睡一暝。佢佢會，若是講1000箍啦，咱咱咱是我講我講價錢，所以若是講咱睡1000箍來講，啊，你8點鐘嘅是較濟咯，啊啊毛毛菇，較濟過1000，所以但是我共伊講嘅，我每日是4點鐘嘅，所以暗暝、暗暝9點落甲早起1點嘅，我共伊睡兩暝，拜五一暝，拜六咱落音了無啊，了啊，這個禮拜閣一暝。禮拜一暝嘅來做。哦，禮拜到 Monday 啦，就是講。禮拜到 Monday 咯。所以若就是人大學底人欲叫參錄音，是閣有機會咯。你趁去你 room 會錄。我是講講我莫想，到底我家己房間錄，因為會亂著別人嘛。所以我講我欲去揣啥一間房間嘅款嘅咯。了了貴嘛，我是感覺就貴。特別咱四個時錄音時，就是講攏感覺愛來講係明明咱佇個佇個單嘅塔幾箍去10箍啊，啥物，若是咱會睡房間嘅時陣，怎我不是？嗯，是咯。咪加一個10箍、20箍咯。特別我你欲遮濟人啊，講緊你欲加1000箍，特別有湊湊，特別有100人來，你知？對，100對。你濟人地 N 了，到時 open 地 N 來最最愛地哦，地 N 地對地 N venue 哈，最最有鐳來地地。這是這入門入門的單啦，入門的單。OK。 sponsor venue 講到這邊先啊，啊，下個禮拜咱啊，下個月會記4月時，咱來錄音的時候，咱閣來講較濟，欲 plan 欲做啥物物件，實當當當咱當當今咱佇講著，特別咱舊時時。加4月時，咱共講較濟著較濟，啊，較予人知 hotel 的 details。感謝啊，希望咱大家會來啊，考慮考慮啊，啊，嗯，聽著20年，變福建做咗20年。感謝大家，下禮拜再見，拜。頂一禮拜無看 episode 到這邊第一看定看定聽，定就正啊，現條錄音就直接通知你啊。拜，我較 excited 呢。